আজিয়া অনরা বেক্কুনে অষ্টাঙ্গ প্রসাদ শীল গ্রহণ গরি। আজিয়া অইলদে শুভ অষ্টমী উপলক্ষ গরিনা অনরা বেক্কুনে বিহারর মধ্যে অষ্টশীল উদযাপন গরিবাল্লাই, প্রতিপালন গরিবাল্লাই এবং অষ্টশীলর পাশাপাশি আরো ভাবনা আদি, গাথা শ্রবণ এবং পূজা বন্দনা আদি এবং ধর্ম শ্রবণ গরিবাল্লাই উপস্থিত অইয়ন। তো সেই সুবাদে আজিয়া এর মধ্যে সেই নিয়মিত কার্যক্রম আদি বউত কিছু গরা অই গিয়ে গই, আরো হয়েকখান বাকি আছে, বাকির মধ্যে এর মধ্যে ধর্ম দেশনা। তো এর মধ্যে কিছুক্ষণ আঁরা ধর্ম হতা হইবার আগদি সেই ত্রিলোক পূজ্য, ত্রিলোক শাস্তা, মহাকারুণিক তথাগত সম্যক সম্বুদ্ধের উদ্দেশ্যে বন্দনা নিবেদন গরি। আরো বন্দনা নিবেদন গরি রাঙ্গামাটি রাজবন বিহারর প্রতিষ্ঠাতা অধ্যক্ষ বেক্কুনর পরম কল্যাণ মিত্র আর্য শ্রাবক পরম পূজ্য বনভান্তের উদ্দেশ্যে নত শিরে বন্দনা নিবেদন গরি। আরো বন্দনা নিবেদন গরি এই বিহার যারার নামে কি প্রতিষ্ঠিত অইয়ে এবং পরম পূজ্য বনভান্তের কর্মবাচা আচার্য এবং আঁরার এই শুধু বনভান্তের কর্মবাচা আচার্য নয়, গোটা বাংলাদেশর মধ্যে একসাথে গোটা ধর্ম প্রচারর মধ্যে বহু অগ্রণী ভূমিকা প্রতিপালন গইজ্জে পণ্ডিত প্রবর পরম শ্রদ্ধেয় অরিন্দম ভান্তে মহোদয়, ভান্তের উদ্দেশ্যে নত শিরে বন্দনা নিবেদন গরি। এবং আরো বন্দনা নিবেদন গরি এই বিহার প্রতিষ্ঠা গরনর পিছনে যার অক্লান্ত মেধা, পরিশ্রম ব্যবহার অইয়ে এবং যার নথিয়ালি, যে ভান্তে নথিয়ালি এই বিহার প্রতিষ্ঠা নইতো, আঁরার বেক্কুনর পরম কল্যাণ মিত্র, পরম শ্রদ্ধেয় জিন অলঙ্কার ভান্তে মহোদয়, ভান্তের উদ্দেশ্যে নত শিরে বন্দনা নিবেদন গরি। এবং এর মধ্যে উপস্থিত আঁরা বেক্কুনে চিনি জানি, এই বিহার যেভাবে সুন্দর গরি সুচারুরূপে পরিচালনা গরের, বেক্কুনর হৃদয়র মধ্যে একখান আলাদা আশা আকাঙ্ক্ষা যার ভিতর দিনে আঁরা প্রতিফলন ঘটাইতাম চাইর এবং যার ভিতর দিনে আঁরা এই বিহার সুন্দর একখান পরিচালনার ভিতর দিনে সুন্দর গরি এগিয়ে যার। ইবা অইলদে আঁরার জ্ঞান অলঙ্কার ভান্তে মহোদয় এবং এর মধ্যে আরো তার সাথে এর মধ্যে তিস্য অলঙ্কার ভান্তে মহোদয় এবং এর মধ্যে প্রজ্ঞালোক ভান্তে মহোদয় এবং আরো সংঘপ্রিয় শ্রামণ মহোদয় সহ অনরা সহ বেক্কুনর উদ্দেশ্যে আঁর জন্ম জন্মান্তরর এবং ইহজন্মর যে পুণ্যরাশি সঞ্চিত অইয়ে সকল পুণ্যরাশি বেক্কুনর হিত সুখ মঙ্গল কামনা গরিনা, নির্বাণ শান্তি কামনা গরিনা যাবতীয় পুণ্যরাশি দান গরি। তো এর মধ্যে আঁরা যদি অনরার হনো বিষয় প্রশ্ন থাকে, আঁরা এই বিষয়র ভিত্তি গরিনা দেশনা গইজ্জুম। তবে তার আগদি আঁরা এর মধ্যে কিছুক্ষণ অষ্ট অক্ষণ বিষয়ে অনরারে হইয়ুম এরি। অষ্ট অক্ষণ বিষয়ে ধর্ম হতা হইয়ুম। তো ইয়ুনগুন অইলদে ত্রিপিটকত্তুন এই অষ্ট অক্ষণ বিষয়ে। তবে ইয়ুনগুন আঁরাত্তুন অবশ্যই জাননর দরহার, যিয়ুন বুদ্ধ দেশনা গরি গিয়ে দি। তো কি হারনে জানন দরহার, ইয়ানগানো একটু গরি হই দি, অষ্ট অক্ষণ বিষয়, আষ্টহান অক্ষণ। আচ্ছা, অনরার হনো প্রশ্ন থাইলে হন, তো আঁরা ইয়ুন একটু ফরে গরিনে, অষ্ট অক্ষণনান ব্যাখ্যা গরনর ফরেদি অনরার যেই হনো কিছু জাননর থাইলে হন, এই ইয়ুনগুন আঁরা তার ফরে গরি হোক বা তার মাঝখানেও যদি এর ভিতরে যদি ফরি যায়গই, একসাথে ইনো কি গরি দিতে জুম, যুক্ত গরি দি ফাইজ্জুম। তো সে কারণে আগে থাকতে জিজ্ঞেস গরি ফেলাইলেই বেটার অইবো মনে হয়, কেন নয় না? হ্যাঁ, বেটার অইবো। এখন হ্যাঁ, বনফুল, হ্যাঁ? অষ্ট লোক ধর্ম। তইলে আঁরা ইয়ের মধ্যে দেশনা গইজ্জুম দে অষ্ট অক্ষণ, আবার এন্দি কি? অষ্ট লোক ধর্ম বিষয়ে ধর্ম হতা হইয়ুম। আঁরার ক্ষুদ্র উপাসক চাই হন। হ্যাঁ। কেন? কি হইছে? আরেকটু কাছে আসো। না, আমি কেন বসে টফি খাওয়া যায়? ও আচ্ছা, বসো। ইবা হদ্দে অষ্টাঙ্গ উপোসথ শীল নিয়ে কেন গইস্যার তেলি বা গইস্যার টফি খাওয়া যায়? ঠিক আছে না? ইয়ান না? ও মামা, ইবা তো বহুত হরা উগ্গা বিষয় সাবজেক্টরে উপস্থাপন গরি ফেলাইয়্যি কেন না? বউত বিষয় আছে এডে। আচ্ছা, যাক, আঁরা যাক নয়, ইবা হইয়্যুম, মানে নয়, ইবা ফালাই ন দির আবার। আচ্ছা, যাক হইলে মনে ন গরিবান দে, আঁই প্রশ্ন ইবা এক মিক্কা দি কি ফালাই রাইক্যি ইয়ান নয়, মানে আরম্ভ গরির ইয়ান হইতাম চাইদ্দি কেনে। তইলে ইন মধ্যে আঁরা আপাতত চলি এই তিন্নান বিষয় লইনে আলাপ গরি কেনে। আর যদি সময় বরে আইলি, তইলে আঁরা অইন্যাইন্য সাবজেক্ট লইয়্যুম এরি কেনে। এক্কান অইলদে অষ্ট অক্ষণ, আরেক্কান অইলদে কি? অষ্ট লোকধর্ম। তারপর আরেক্কান বিষয় অইলদে, মানে অষ্টসের নিয়ে কেন ঘইষা টফি খাওয়া যায়? হ্যাঁ, কেন যায়? এই এক্কান বিষয় লইনে আঁরা আলাপ গইজ্জুম। ও, আচ্ছা, এন্দিত্তুন দিতে ভালা অইতো। হ্যাঁ, এই ফাতাই যেতে বোধ। হ্যাঁ, না, না, আগে ইয়ানগান বইবো। ঠিক আছে, বইবো, ইয়ানগান লই ফেলাম, রশিগান লই ফেলাম আগে। ও মাই গড। হ্যাঁ। আচ্ছা, ন লাইবো নে? ন লাইবো। ন লাইবো, একবার লই ফেলো। ইয়ান আছে তো? আচ্ছা, টান, হ্যাঁ, টান। হ্যাঁ। ওই, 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 ওই। ও, আসলে ওই অসুস্থ তো, আঁরার কল্লোল বড়ুয়া দেখি ফেলাইয়্যি কেনে, ভান্তে এক্কিনি বইতে অস্বস্তি গরি দি, কারণ ওই ঠেং টুং ঠিকভাবে টানি টুনি ঠিকভাবে যদি রাখি ন ফাইল্লেও, মানে মন ইয়ান এন্দিও যাইতো কেন না, খিয়াল গরে বোধ খাই। আর তে আঁরো পরম পূজ্য বনভান্তে, মানে আত লাইতে হনো অসুবিধা না, বইতে অসুবিধা কিনা, বেক্কুন খিয়াল গরে কেন না, যারা গরইন্যে, আর যারা এনে উদ্দি উদ্দি আইয়্যে, তারা উদ্দি উদ্দি আইয়্যে, আর যারা বেক কিছু খিয়াল রাখইন্যে, তারা কি গরে, বেক কিছু খিয়াল গরে কেন না? তারা পরম পূজ্য বনভান্তরে এডে যাইতে তো বহু মানুষ এক্কেত্তুন যাইতো না, ন যাইতো। কেউ কেউ মনে গরে দে ভান্তেরে দূরত্তুন এক মুহূর্ত কাল দেখিলেও আঁর বউত কি অই গিয়ে গই, পুণ্য অই গিয়ে গই। আরো বউত কে মনে গরে দে শুধু দেইক্কুম দে নয়, বনভান্তরে আঁই নিজর আতে কিছু এক্কান অইলেও গছাই দিয়ুম, অয় না নয়? ইতে এর দূরত যাই গই কেন? আরো বউত কে হদে না, আঁই শুধু চাইয়ুম দে নয়, শুধু আছে আছে দান গছাইয়ুম দে নয়, বনভান্তে বইবার সতি কি চেয়ার লাগের, অয় না নয়? হন খাটর মধ্যে মানে বইয়ে, হন্নুর মধ্যে হন চেয়ারত বইয়ে, আঁই এক্কান এক্কেবারে চেয়ার পর্যন্ত কি গইজ্জুম? দান গইজ্জুম। এবং আবার বউত কে চিন্তা গরে দে, বনভান্তে কি কি খায়, ইউনগুনো আঁই এক্কেবারে সোয়াই উদ্দ দিয়ুম, অয় না নয়? আরো বউত কে তুন আরো এক্কিনি গভীরর মধ্যে চিন্তা গইল্লে, ইতি চিন্তা গরে দে এক্কেবারে বনভান্তে কিরকম ফাত্তরত গরি খায়, কিরকম চিবর ফরে, এই উদ্দ আঁই দান দিয়ুম, অয় না নয়? তইলে এডে দৃষ্টিগতর মধ্যে পার্থক্য আছে না নাই? প্রথম উগ্গা চিন্তা গরে দে শুধুমাত্র যাইয়ুম। আবার বউত কে চিন্তা গরে দে শুধুমাত্র এনে বিহারত যাইয়ুম, এক জোড়া বাত্তি জ্বলাইনে কি অয় না, আই যাইয়ুম গই, দৃষ্টিগত ভাগ আছে না নাই? তো এরকম আবার এই মধ্যেও তারতম্য অনুসারেও পুণ্যর কি অয় না? তারতম্য অয় এরি কেনে। অনারাও আস্তে আস্তে এই যে বিহারত আইয়ুন, আরো এক্কিনি গভীরত্তুন গভীরত, গভীরত্তুন গভীরত মধ্যে ফুঁছিবার লাই চেষ্টা গরিবেন দে। ইয়ান অনারার পুণ্যর উদ্দেশ্যে গরি হই দি দি। কি উদ্দেশ্যে গরি হই দি দি? পুণ্যর, যেমন এডে ভিক্ষু শ্রমণ হন্দি বইয়ে, কিয়ত বইয়ে, চেয়ার ইউন হনো ভাঙি যার গই কিনা, পুরানা অই যার গই কিনা, বউত বিষয় ন আছে না? এই এরকম ইউনো চিন্তা গরন দরকার। আবার এই বিহার ভবিষ্যতে আরো বড় গরনর দরকার। তই বড় গইত্তে অইলে কি গরন ফরিবো? নিজর আত্তুন অংশগ্রহণ গরন ফরিবো, আত্মীয় স্বজনরেও কি আঁরা এডে কি গরাইয়ুম? অংশগ্রহণ গরাইয়ুম। এই এরকম গরিনে। উজু উজু এনে আঁই মাত্র এন্দি এক জোড়া বাত্তি জ্বলাইয়ুম গই, ধূপশলা, এন্দিত্তুন এন্দি যাইয়ুম গই। এরকম ইউনো কিন্তু পুণ্য অয়, তবে এই পুণ্য আর ওই পুণ্য পার্থক্য আছে না নাই? আছে না? আছে ন? আবার হতিক্কেন আছে দে, এনে এতিক্কেন, প্রতিদিন এতিক্কেন প্রায় সময় ন আইয়ে, ওই হত একবার সাদাং অইবো, সাদাং হয় দে না? হ্যাঁ, প্রবারণা আর না, সাদাং আইবো, এতিক্কিনরে ফানুস বাত্তি উড়াইবো দে, ইউন দি যাইনে সাধুবাদ দিয়ুম গই, অয় না নয়? অথবা ইউন দি কিছু যাইনে কিনে নাচানাচি গইজ্জুম গই, এদ্দুর পর্যন্ত ইতার ধর্ম। এরকম হতিক্কেন আছে না নাই? আর সারা বছর আর তার হনো কি নাই, না, দেখা সাক্ষাৎ নাই। তো এরকম বিভিন্ন পার্থক্য থাকে এরি। তইলে আঁরা এই বিষয়গানর হই দি মূলত এই বিষয়গান, আচ্ছা, মাইক একটু গরি কি কেন কেন যেন যেন অর ফানলার ন? মাঝে মাঝে ঠিক অয়, কেন ন? মাঝে মাঝে ঠিক অয়, মাঝে মাঝে একটু বেঠিক অয়। এখন ঠিক অয় না? এখনো একটু গরি কেন কেন আছে ফানলার। তারপরও আস্তে আস্তে ঠিক অই যাইবো গই কেনে। হ্যাঁ, তো এহন আঁরা অষ্ট অক্কন হারে হয়, এই বিষয় লইনে এক্কেবারে মূল দেশনার মধ্যে আই যাই গই কেনে। অষ্ট অক্কন। অষ্ট মানে আট। অষ্ট মানে কি? আট। তাহলে অক্কন, অক্কন মানে, ক্ষণ মানে তো সময়, ক্ষণ মানে অর্থ কি? তাহলে ক্ষণর অঙ্গে যদি অ উগ্গা লাগাই দিলে, মানে স্বরীয় উগ্গা লাগাই দিলে, তাহলে অক্কন মানে যিয়ান সময় নয়, যারে হয় দে অসময়, যারে হয় দে কি হনা? অসময়। মানে অষ্ট অক্কন মানে আষ্টুয়ান অসময়। আষ্টুয়ান কি? অসময় মানে যিয়ন সময় নয়, ক্ষণ সময় নয়। যেই সময়র মধ্যে আঁরা মানে উপযুক্ত কি ওই ধর্ম আদি অনুশীলন গরিবার মতন উপযুক্ত সময় নয়। ইনরে হয় দে অষ্ট অক্কন। মানে মাইনষে নয় না, হয় দে আইজো কি, হয় দে মানে সময় নাই বা সময় নঅময়, এরকম ওদিকে হয় না ন হয়? এই যে আষ্টুয়ান অক্কন, মানে আষ্টুয়ান সময়র মধ্যে ইউন অইলদে দোষযুক্ত সময়, ইউন অইলদে কি যুক্ত সময়? দোষযুক্ত সময়, যে সময়র মধ্যে ধর্মজ্ঞান উৎপন্ন নয়। তো সেই কারণে ইউনগুন কি কি আঁরাত্তুন কিনে জানানোর দরকার, যাতে আঁরা ভালা গরিনে ধর্ম অনুশীলন গরিনে এই অষ্ট অক্কন সময়র মধ্যে যাতে আঁরা জন্মগ্রহণ ন গরি, এদিকে সতর্ক থাকিবেল্লাই এই অষ্ট অক্কন সম্পর্কে আঁরাত্তুন কি অন ফরিবো? অবগত অন ফরিবো। তইলে এই অষ্ট অক্কন ইউন কি কি? ইয়ানগান একটু গরি আঁরা হই। এক্কান অইলদে প্রেতলোক। প্রেতলোকত মধ্যে এই এক্কান অইলদে, প্রথমে আষ্টুয়ান আঁই নামগুন হই ফেলাই, তারপরে কি কারণে অক্কন হইয়্যে, এইগুন একটু গরি ব্যাখ্যা গইজ্জুম এরিকেনে। প্রথম 1 নম্বরত অইলদে প্রেতলোক, আর অইলদে তির্যক লোক, তারপরে অইলদে নরক, আর অইলদে অরূপ ব্রহ্মলোক, আর এক্কান অইলদে প্রত্যন্ত অঞ্চল, আর অইলদে বিকলাঙ্গ, মানে পঞ্চ ইন্দ্রিয় বিকলাঙ্গ অইলে, আর এক্কান অইলদে মিথ্যা দৃষ্টি সম্পন্ন মাতা পিতার ঘরত জন্মগ্রহণ গইল্লে, আর এক্কান অইলদে বুদ্ধ শূন্য কল্পর মধ্যে জন্মগ্রহণ গইল্লে, এইগুন অইলদে অষ্ট অক্কন হইয়্যে। অষ্ট কি হইয়্যে দে? অক্কন। তইলে এই অষ্ট অক্কন কি কি আরো আঁই এরকিনি ব্যাখ্যা গরি হইলে অনরাত্তুন মনত থাকিবো, আবার যদি মনত ন থাকিলে অনরা কি গরিবেন, ওই পরবর্তীতে লাইভ শেষ অইলে এতে আরো ওই ইউটিউবর মধ্যে যাইনে, মানে যেডে এডে ইউন আরো কি পোস্ট গরা অয়, এডে যাইনে অনরা চাইবেন দেরিকেনে, এডে যাইনে চাইবেন, এডে যাইনে চাইবেন। তো এখন তইলে প্রেতলোক, প্রথম হইলাম দে কি? প্রেতলোক। এই প্রেতলোক ইবে অষ্ট অক্কনর উগ্গা অক্কন, তো ইবে প্রেতলোক ইবে অক্কন হইয়্যে দে কিল্লাই? কারণ, হনো কারণে যদি আঁরা এই ভব চক্করর মধ্যে 31 লোকভূমির ভিতরে পরিভ্রমণ গইত্তো যাইনে, পরিভ্রমণ মধ্যে কর্ম অনুসারে বিভিন্ন জাগার মধ্যে যিবে জন্মগ্রহণ গরি, ইবারে হইদ্দে কি? পরিভ্রমণ। এই পরিভ্রমণ গইত্তো যাইনে যদি প্রেতলোকত মধ্যে উৎপন্ন অইলে, আর ধর্মজ্ঞান উৎপন্ন অইবার কি নাই? সুযোগ নাই। এতল্লা হইয়্যে দে প্রেতলোক ইবে অষ্ট অক্কনর ইবে উগ্গা। তইলে এখন এই প্রেতলোকর মধ্যে কিল্লাই ধর্মজ্ঞান নয়, ইয়ানগান একটু গরি হই, কারণ প্রেতলোকর মধ্যে সব সময় অভাব, অনটন, ইয়ে লাগি থাকে। তো এই মাথার ভিতরে যদি সব সময় এই অভাব, অনটন, ক্ষুধা, যন্ত্রণা, পিপাসা, ইউন যদি জর্জরিত থাকে, এতে আর ধর্মজ্ঞান উৎপন্ন অইবার সুযোগ আছে না? নাই। ধরন, অনারারে এক্কা হতা হই, ইন মধ্যে মেত্তাবংশ ভান্তে দেশনা গরের, কেনে? উপমা হতা আরি দেশনা গরের। এখন একজনত্তুন এমন ক্ষুধা লাইগ্যে দে, হইবার মতো নয়। মাঝে মাঝে ক্ষুধা লাগিলে, অতিরিক্ত ক্ষুধা লাগিলে গাত গিরগিরে উডে না ন উডে? কয়েকদিন অনারা যেমন, ধরন, হালিয়া হাইয়ুন, তারপর দিন বেইন্নে উডিলে, এক্কারে বেইন্নে ঘুমত্তুন উডিলে, মাঝে মাঝে মাথা চক্কর দি উডে দে না, দীর্ঘ সময় গরি ন হাইলে, ইয়ো এই যারা প্রেতলোকর মধ্যে আছে, ইতারার অইলদে মুখখান অইলদে চিয়ন, ফেট্টো অইলদে বড়, ফেট্টো অইলদে কি হনা? বড়। ইতারা যতই হক না কেন, এন্দি যিয়ুন হাইবো, এই হানা ইয়ুন অন্দি তার শরীর অনুসারে ইয়ুনগুন ওই অতি ক্ষুদ্র, অতি কি অল্প। তো সে কারণে ইতারার ফেডর মধ্যে সব সময় এই ক্ষুধা যন্ত্রণা, ক্ষুধা পিপাসা ইউন জর্জরিত থাকে, তাও আবার যিউন লাভ গরে, ইউন গুনো ফাইতেও আবার বউত হষ্ট। ইউন গুনো ফাই, যিউন ফাইয়েরি অল্প স্তর, ইউন গুন সব সময় হত্তুন ফাইয়ুম, কেনগরি ফাইয়ুম, সব সময় তারাত্তুন অভাব অনটন, যেন্দি যাই না কেন, হালি নাই নাই শব্দ, হালি কি শব্দ হনা? নাই নাই শব্দ, এইউন তারাত্তুন সব সময় শুনতে থাকে এরি কেনে। তো সেই কারণে তারাত্তুন এরকম ক্ষুধা যন্ত্রণার মধ্যে থাকে দেই, ইতারাত্তুন আর ধর্মজ্ঞান উৎপন্ন অইবার মতন কি নাই? সুযোগ নাই। তো সেই কারণে হইয়ে দে এই প্রেতলোকত জন্মগ্রহণ গইল্লে ইয়ান হইয়ে দে অষ্ট অক্ষণর ইয়ান এক্কান। ইয়ানো কি হনা? ইয়ানো অষ্ট অক্ষণর মধ্যে ফইজ্জে দেরি প্রেতলোক ইয়ানেরি। তইলে বেক্কুনে সতর্কতা আইবান দেরি, জ্ঞান গরি চলিবান দেরি, যাতে আঁরা হনো কারণে এই প্রেতলোকর মধ্যে কি নই? উৎপন্ন নই। হডে উৎপন্ন নই মতন? প্রেতলোকর মধ্যে উৎপন্ন নই। কারণ প্রেতলোকর মধ্যে উৎপন্ন অইলে এডে আর ধর্মজ্ঞান উৎপন্ন অইবার মতন কি নাই? সুযোগ নাই। তইলে এক্কান গেল, দ্বিতীয় নম্বর অইল দে তির্যক লোক। তির্যক লোক মানে তির্যক কুলত এরি। তির্যক লোক মানে কি? মানে পশু পাখি, কীট পতঙ্গ, ইউনরে হইয়ে দে কি? তির্যক। তো এই তির্যক কুলর মধ্যে জন্মগ্রহণ গইল্লেও এডেও আবার কি ওই ধর্মজ্ঞান, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন অইবার মতন আর হেতু নাই, মানে মার্গফলে প্রতিষ্ঠিত অইবার মতন কি নাই? সুযোগ নাই। যেমন তির্যক কুলত জন্মগ্রহণ গইল্লে ইতারাত্তুন সব সময় ভয় ভীতি লইনে হাজ গরে। ইতারা যেডে যক না কেন, হালি আর উগ্গুয়া হনো আক্রমণ গরের কিনে সব সময় ইতারার ভিতরে এক্কান ভীতি হাজ গরে। কি হাজ গরে দে? ভীতি মানে ভয় এরি। ভীতি মানে কি? ভয়। ভয় হাজ গরে। তো সে কারণেও তারাত্তুনও ধর্মজ্ঞান উৎপন্ন নয়। এনে অল্প গরি অইলেও হনো ওই মার্গফল লাভ গরিবার মতন এদ্দুর স্পিড নয়। যেমন অনারা সামনে শুনিবেন, বানরে বলে মধু দান গইজ্জে, অয় না নয়? কিন্তু ইবা তো মার্গফল নয়, ইবা মাত্র মধু দান গরিনে হডে গিয়ে দে? স্বর্গত গিয়ে দে। হডে গিয়ে দে হনা? স্বর্গত গিয়ে দে। বা আঁতিয়ে বলে মধু পূর্ণিমার দিন শুনিবেন কাহিনী, নে? যে হোক, একজনে না একজনে হইবো এরি কেনে। তো এখন এই আঁতিয়ে বলে বুদ্ধরে সেবা গইজ্জে, ইবা তো মরণর পর হডে গিয়ে? স্বর্গত গিয়ে। কিন্তু তারপরে তো মার্গফলে কি নয়? প্রতিষ্ঠিত নয়। এই তির্যক কুলর মধ্যে গেলেও ইউন তো ব্যতিক্রম হউগ্গা অইয়ে দে, কিন্তু বেশিরভাগ পশু পাখিত্তুন এডে ধর্মজ্ঞান উৎপন্ন অইবার সুযোগ আছে না নাই? নাই। কিল্লা নাই? অগণিত পশু পাখি, হডে হন পশু পাখি হডে জন্মগ্রহণ গরের, তার হনো কি নাই? ইয়ত্তা নাই। তো সে কারণে এই তির্যক কুলর মধ্যে গেলে সব সময় ভীতি হাজ গরে চিত্তর ভিতরে, এবং ইতারাত্তুন এই ধর্মজ্ঞান, ধর্ম দেশনা আদি শ্রবণ গরিনে এক্কেবারে মার্গফলে প্রতিষ্ঠিত অইবো দে, এই ধরনর তারার ভিতরে হেতু বিদ্যমান ন থাকে। তো সে কারণে এই তির্যক লোক ইয়ানো অষ্ট অক্ষণর ইয়ানো এক্কান এরি কেনে। তইলে আঁরা বেক্কান মধ্যে হয়ান গেলু? দুইয়ান গেলু দেরি। অনারা গনিবেন, কিল্লা গনিবেন দে, যাতে আষ্টয়ান ইয়ান অদে অদে বুঝি ফাইবাল্লা এরি। অদে অদে কি ফাইবাল্লা হনা? বুঝি ফাইবাল্লা। মাইনষে ন হয় না, আঁরা অমুক জাগাত গেই, ইবা আষ্টয়ান হইয়ে, আঁরা আষ্টয়ান অদে অদে হরা গন্ডায় বুঝি ফাই না ন ফাই, অনা নয়? কি ফাই না অনা? হরা গন্ডায় হইতো না, অনা নয়? চিটেং হতা হরা গন্ডায় ফানলাম না, মানে এক্কেবারে অদে অদে বুঝি ফাই না ন ফাই। না বলে, বান্তে তো আষ্টয়ান হইয়ে, এখন তো আঁরারে বেক্কে হইয়ে তো সোয়ান না, অনা নয়? বান্তে আর দুইয়ান ন হয়, হন্দি গুজে রাইক্কি ফালার, অনা নয়? গুজে রাইক্কি কুনদে নয়, অনারারে এক্কেবারে আষ্টয়ান অদে অদে হরা গন্ডায় বুঝাই দিয়ুম দের কেনে, যদি হনো কারণে এক্কান বা দুইয়ান কম হই, অনারা হই দিবেন দের, অনা নয়? বান্তে দুইয়ান কম অইয়ে, তিন্নান কম অইয়ে হই দিবেন দের কেনে, এক্কেবারে হরা গন্ডায় বুঝাই দিবাল্লাই চেষ্টা গইজ্জুম এরি কেনে। তো এখন আঁরাত্তুন হয়ান গিয়ে দে আষ্টয়ানত্তুন? দুইয়ান গিয়ে কেনে। তো আরেক্কান, তারপর দে নরক, তারপর দে কি হনা? নরক। এই নরকত মধ্যে যদি উৎপন্ন অইলে, এত্তে আর ধর্মজ্ঞান উৎপন্ন অইবার কি নাই? সুযোগ নাই। কিল্লাই? কারণ নরক মানেই তো দুঃখপূর্ণ জাগা। এডে সব সময় তাই শাস্তির মধ্যে থাকে, যন্ত্রণার ভিতর দিনে থাকে। এডে আর ধর্মজ্ঞান উৎপন্ন অইবার মতন কি নাই? সুযোগ নাই। হারন নরকর ভিতরে এডে ধর্ম প্রচার হনে গইত্তো যাইবো দে, অনে নয়? দুক্কর মইধ্যে যাইবো না হনে কে হনা? তই অনে যাইবেন না নরকর মইধ্যে, এডে জ্বলি পুড়ি ছাই যাইবো গই, অনে নয়? এরম এরতুন হতা বাদ দন না। এনে হনে কে আগুনত পুড়ি গেলি গইও, এডে ফইয্যন্ত সহজে হনে কে কি হনা? আর উগ্গুয়া দেখে দেখে হামাক্কাই জ্বলি যার গই। তারফরেও ইবারে ফইয্যন্ত ন যাই দে নয় না, অনে নয়? তো ইয়ো নরকর মইধ্যে তো এডে হনো ধর্ম প্রচারকও নাই এবং ধর্ম প্রচার গরইন্যাও নাই। আবার তারও যে যন্ত্রণার ভিতরে থাকে, এডে আর হনো ধর্ম জ্ঞান উৎপন্ন অইবার মতনও কি নাই? সুযোগ নাই। তো সেই হারনে যাইনে এই নরক ইয়ানো অষ্ট অক্কনর ইয়ানো এক্কান এরি। তইলে এহন বেক্কুনে সুন্দর গরি শীলাদি প্রতিপালন গরি, ভাবনাদি কুশল কর্ম সম্পাদন গরি, এমন ভাবে চলিবেন যাতে এই নরকর মইধ্যে কি উৎপন্ন, নরকর মইধ্যে উৎপন্ন অন ন ফরে। এইভাবে অনারা বেক্কুনে সুন্দর গরিনে শীলাদি প্রতিপালন গরিবেন দের কেনে। তইলে এহন আঁরা হইতে হইতে হোয়ানত গেলাম দে, তিন্নানর মইধ্যে গেলাম দের কেনে। তারফর অইলো দে অরূপ ব্রহ্মলোক। তারফর অইলো দে হন ব্রহ্মলোক? অরূপ ব্রহ্মলোক। তইলে এহন আঁরা 31 লোকমহিম তো শুইন্যি, 31 লোকমহিমর ভিতরে আঁরাত্তুন অইলো দে চাইরগান অইলো দে অপায়। চাইরগান অইলো দে কি? অপায়। তইলে চাইরগানর ভিতরে তির্যক, প্রেত, অসুর, নরক, নয় না? এই ইয়ুন অইলো দে অপায়। তারফর অইলো দে আরো এক্কান অইলো দে মনুষ্য ভূমি, এক্কান অইলো দে কি? মনুষ্য ভূমি। তারফর অইলো দে ছয়ান স্বর্গ, ছয়ান কি? স্বর্গ। তো ছয়ান স্বর্গ, এডের ভিতরে আবার ব্রহ্মলোক অইলো দে 20ইয়ান। ব্রহ্মলোক অইলো দে কি? 20ইয়ান। তো তারফরে এর মইধ্যে এই ব্রহ্মলোকর ভিতরে আবার চাইরগান আছে দে, চাইরগান আছে দে অরূপ ব্রহ্মলোক। চাইরগান আছে দে কি ব্রহ্মলোক? অরূপ ব্রহ্মলোক। তইলে এহন অইন্য অইন্য ব্রহ্মলোকর মইধ্যেও কিন্তু এডে মার্গলাভী অল থাকে, এডেও কিন্তু মার্গলাভ গরিনে, মানে ইতারা যেমন এত্তুন যদি হনো কেউ সোতাপত্তি কিংবা সকৃদাগামী কিংবা অনাগামী লাভ গরিনে ব্রহ্মলোকর মইধ্যে উৎপন্ন অয় দিও, ওই অরূপ ব্রহ্মলোকর মইধ্যে উৎপন্ন নয়। ইউন বেক্কুন আঁরা ওই রূপ ব্রহ্মলোকর মইধ্যে উৎপন্ন অয় দে। কিন্তু অরূপ ব্রহ্মলোকর মইধ্যে উৎপন্ন অইলে ইবাত্তুন আর ধর্মজ্ঞান উৎপন্ন অইবার কি নাই? সুযোগ নাই। কিল্লাই নাই? ইয়ানগান তো এক্কান হতা। অরূপ ব্রহ্মলোকর বিষয়গান অইলো দে এরকম, এডে রূপ বিদ্যমান নাই, এডে অইলো দে পুণ্যর ফল ইয়ের, এমন পুণ্যর ফল, শুধু এক্কেবারে এক্কেবারে চিত্ত ইয়ান স্থির থাকে দে, সুখ আর সুখ, ইয়ান অইলো দে ভাবনার সুখ, ইয়ানগান অইলো দে কিয়র সুখ কনা? এবং গভীরত্তুন এমন গভীরত ফোঁছে গই, তার বাইজ্জে কি চলের, কি ন চলের, ইউনগুন আর খেয়াল ন থাকিবো। এমনকি ইবা এক্কেবারে চিত্ত স্থির অইবো দে, ইতারার আয়ুগানও বেশি, ইয়ানর কি বেশি দে? আয়ুগানও। আয়ু হদ্দুর? 84,000 কল্প। এই ব্রহ্মলোকর সর্বোচ্চ আয়ু হত? 84,000 কল্প। তো এত কল্পর ভিতরে এন্দি হত বুদ্ধ উৎপন্ন অই যাইবো গই, তারার ভিতরে আর হনো কি নাই? খবর নাই। তো সেই কারণে যাইনে এই অরূপ ব্রহ্মলোকত মইধ্যে উৎপন্ন অইলিও, এত্তে অইবে অষ্ট অক্কনর ইয়ানো এক্কান এরিকেনে, ইয়ানো কি? ইয়ানো এক্কান। তো সেই কারণে যারা জ্ঞানী, বুদ্ধিমান, ইতারা এই অরূপ ব্রহ্মলোকর মইধ্যে উৎপন্ন নয় দেরি। এমনকি আঁরার বুদ্ধগণ, শুধু আঁরার গৌতম বুদ্ধ নয়, অতীতে যত বুদ্ধ অতীত অইয়্যে, বর্তমান গৌতম বুদ্ধ এবং ভবিষ্যতে যত বুদ্ধ আইবো, মানে সম্যক সম্বুদ্ধ আইবো, ইতারাও ওই বর ফঅনর ফরে, কি ফঅনর ফরে? বর, বর মানে ওই বোধিসত্ত্ব অইবো দে বর ন ফায় না, না বলে আঁই বর বলতে আঁই এক্কান অনারারে বুঝাই দিই। আঁরার গৌতম বোধিসত্ত্ব দীপঙ্কর বুদ্ধর পাদ মূলে নিপতিত অইনে প্রার্থনা গইজ্জে দে, আঁই যেন কি অইত ফারি, ভবিষ্যতে সম্যক সম্বুদ্ধ অইত ফারি, এইভাবে প্রার্থনা গইজ্জে। এই প্রার্থনা গরনর ফরদি যেত্তে হনো উগ্গুয়া বুদ্ধ নির্দিষ্ট গরি হই দিবো দে, তুই ভবিষ্যতে এত কল্প ফরে কি অইত ফারিবে? বুদ্ধ অইত ফারিবে। তইলে এত কল্প ফরে, তইলে নির্দিষ্ট অই গিয়ে গই, ইয়ান কি অই গিয়ে গই হনা? নির্দিষ্ট অই গিয়ে গই। এই নির্দিষ্ট অই গেলি গই, এত্তেত্তুন অইতে আর ইবা অরূপ ব্রহ্মলোকর মইধ্যে কি নয়? উৎপন্ন নয়। কারণ কিল্লাই? এডে যদি উৎপন্ন অয়, এন্দি ফারামি পূরণ গরিবার মতন কি নাই? সুযোগ ন থাকে। এবং সৎপুরুষ আদি জ্ঞানী বা বুদ্ধগণরে লত ফাইবার মতন কি নাই? হেতু বিদ্যমান ন থাকে। সেই কারণে যাইনে অরূপ ব্রহ্মলোক, ইয়ানরে হইয়ে দে, ইয়ানও এক্কান অষ্ট অক্ষণর আরেক্কান। ইয়ানও কি হনা? অষ্ট অক্ষণর আরেক্কান এরি কেনে? তইলে এহন আঁরাত্তুন হোয়ান গিয়ে দে, যদি আঁরা অরূপ ব্রহ্মলোক সহ হই, হোয়ান গিয়ে দে? চাইরগান গিয়ে কেন, নয় না? তো এর ফরদি আইয়ে দে, 5 নাম্বারর মধ্যে আইয়ে দে প্রত্যন্ত অঞ্চল। 5 নাম্বারত আইয়ে দে কি? প্রত্যন্ত অঞ্চল। এহন প্রত্যন্ত অঞ্চলত জন্মগ্রহণ গইল্লেও ইতারাত্তুনও আর এই প্রত্যন্ত অঞ্চলর মধ্যে বসবাস গইল্লে, প্রত্যন্ত অঞ্চলর মধ্যে কি গইল্লে হনা? বসবাস গইল্লে এডেও ধর্ম জ্ঞান উৎপন্ন অইবার সুযোগ নাই। তইলে এহন প্রত্যন্ত অঞ্চল হারে হয়, ইয়ানগান একটু গরি হই। প্রত্যন্ত অঞ্চল বলতে বুঝাইয়ে দে, যেডে একেবারে হনো ভিক্ষু শ্রমণ নাই, একেবারে হনো কি নাই হনা? ভিক্ষু শ্রমণ নাই, হনো ধর্ম প্রচারক নাই, হনো ধর্ম অনুশীলন গরিবার কি নাই? সুযোগ নাই। তইলে এহন অনেত্তুন যদি মনে হয় দে, আঁই ভিক্ষু শ্রমণরে এক্কিনি সোয়াইং দিয়ুম, কি দিয়ুম না? সোয়াইং দিয়ুম, বা আঁর চিত্তুয়া এক্কিনি পরিশুদ্ধ গরিবাল্লাই আঁই এক্কিনি ধর্ম হতা শুইন্যুম, বা শীল সম্পর্কে অবগত অইয়ুম, ভাবনা সম্পর্কে অবগত অইয়ুম, এইরকম যদি ইচ্ছা জাগিলেও, তইলে এই প্রত্যন্ত অঞ্চলর মধ্যে কি নয়? সম্ভব নয়। কারণ এডে অনরে ধর্ম জ্ঞান দিবার মতনই মানুষই নাই, তইলে অনে আর ধর্ম জ্ঞান লাভ গরিত ফারিবেন না? ন ফারিবেন। তো সে কারণে প্রত্যন্ত অঞ্চল ইউঙ্গুনো হইয়ে দে ওই অষ্ট অক্ষণর ইয়ানো এক্কান এরি কেনে। তো সে কারণে যারা বুদ্ধিমান, ইতারা হয় দে না, হয় দে অমুক জাগার মধ্যে বলে বাসা লইয়ুম। তো বাসা লইলেও এডে হয় দে বড়ুয়া আছে না, ফাশে ক্যাম্প আছে না, এনগরি জিজ্ঞেস গরে না ন গরে? তা আরো বউত কিয়ে হয় দে, অমুক অমুক জাগার মধ্যে বাসা ন লইয়ুম, ক্যাম্প বউত দূরে, এরকম হয় না ন হয়? মানে, তারপর আরো বউত কিয়ে যদি ধরো এক গ্রামত্তুন আরেক গ্রামত যাইনে এক্কান ঘর তুলতো চার এরি, কি তুলতো চার দে? ঘর তুলতো চার বা এক্কান ওই, মানে বসবাস গরিবার লাই এরি। তো এর মধ্যে চিন্তা গরের দে, ও ফাশে ক্যাম্প আছে না নাই, বিহার আছে না নাই, বিহার তাইলেও আবার ইউন ধর্মমুখী আছে না নাই, ইউন বউত কিয়ে চিন্তা গরে না ন গরে? চিন্তা গরিনে তারপর ঘর দুয়ার কিনে দে ফানলার। অয় না নয়? এই চিন্তা গরে দে কিল্লাই, আঁত্তুনও ধর্ম জ্ঞান লাভ গরন ফরিবো, আঁর ফোয়াছাও যাতে ধর্ম জ্ঞান লাভ গরে, আঁর নাতি ফতি অলেও যাতে কি হন, আবার আঁর নয়, অনরার এরি, অয় না নয়? মানে যারাত্তুন নাতি ফতি আছে এরি, তারার এরি কেনে, তো এইরকম গরিনে, চিন্তাধারা গরিনে, জাগা আদি কিনে দে কিল্লাই, যাতে ধর্ম জ্ঞান উৎপন্ন গরিবার লাই। তার বিপরীতে অইলে, তইলে প্রত্যন্ত অঞ্চলর মধ্যে ধর্ম জ্ঞান উৎপন্ন গরিবার সুযোগ নাই দেই, সেই কারণে প্রত্যন্ত অঞ্চলে ইয়ঙ্গুর কি? অষ্ট অক্ষণর ইয়ানো এক্কান এরি কেন না? অনরা বউত কিয়ে এরকম গরো তো না, অনরাও বাসা টাসা লইবার সাথে চিন্তা গরন না ন গরন? হ্যাঁ? হয় দে এন্দি ক্যাম্প হাছে আছে না নাই, বা আরো বড়ুয়া আছে না নাই, বা এরকম বৌদ্ধ ধর্ম অনুশীলন গরিবার মতন কেউ আছে কি নাই, এইয়ান চিন্তা গরিনে। এমনকি বউত কিয়ে বিদেশর মধ্যে যারগই দে, এডেও চিন্তা গরে দে, যেমন বউত কিয়ে আমেরিকা, বাংলাদেশি বউত আমেরিকা গিয়ে না ন যায়, বড়ুয়া অল এরি। তো আমেরিকাও যাইনে ইতারা ধর্ম পুণ্য গরিবার লাই, অবো এডে তো ক্যাম্প ট্যাম্প নাই। তো এডেও বউত কিয়ে ক্যাম্প প্রতিষ্ঠা গইজ্জে না ন গরে? কিল্লাই গইজ্জে দে? ওই যাতে ধর্ম জ্ঞানান কি গরিবার লাই? উৎপন্ন গরিবার লাই। এবং বউত কিয়ে ধরো কানাডা গিয়ে গই, কানাডা বউত কিয়ে গিয়ে দে না? তো এহন কানাডাও এডে চিন্তা গরে দে, ও শ্রীলঙ্কানি টেম্পল তাইলে তো আঁরা তো এডে শ্রীলঙ্কানির হতা ইউন কি হনা ন বুইজ্জুম। আঁরাত্তুন লাইবো দে কি বাংলাদেশি টেম্পল। কিল্লাই বাংলাদেশি টেম্পল লাগে দে? হতাগুন যাতে আবার এই নয় যে ধর্ম হনো ওই ভেদাভেদ আছে দে নয়। মানে আঁরা ধর্মগান বুঝিবার লাই, আঁরা তো আর ওই শ্রীলঙ্কা ভাষা ইয়ান তো কি হনা ন বুইজ্জুম। কিন্তু আবার এই নয় যে ইতারারে ইগনোর গরি নয়, ইতারারে অবজ্ঞা গরি নয়। আঁরা যাতে ওই ভাষাগান বুঝিবার লাই আবার এডে লন্ডন গেলিও, এডেও আবার বউত কিয়ে কি বিহারাদি তুলি দে এরকম আছে না নাই? এই ইউন কিল্লাই? একমাত্র ধর্ম জ্ঞান অর্জন গরিবার লাই। তইলে দেহা যার দে ওই প্রত্যন্ত অঞ্চলর মধ্যে এডে বসবাস গইল্লে সহজে ধর্ম জ্ঞান উৎপন্ন ন অয় দেই। যারা যেডে যক না কেন, ইতারা ধর্মত্তুন চ্যুত ন অইবার লাই বিভিন্ন প্রকারে ধর্ম ইউন এডে আরো কি গরে, ওই আনায়ন গরিবার লাই, মানে বিহারাদি প্রতিষ্ঠা গরিনে এবং ভিক্ষু শ্রমণরে ফাং গরিনে ইতারা ধর্ম জ্ঞান, ধর্ম চর্চা, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন গরিবার লাই যথাসাধ্য কি গরে দে? চেষ্টা গরে দে এরিক্কানে। তই অনারাও বেক্কুনে এরহম এমন উপযুক্ত জাগার মইধ্যে কি বসবাস গরিবেন, যে জাগার মইধ্যে বসবাস গইল্লে ধর্ম পুণ্য গইত্যে কি সহজ, ধর্ম পুণ্য গইত্যে কি হনা সহজ। এই তো বউত কিয়ে এরহম চিন্তা গরে দে নয় না, আঁই অমুক জাগাত বলে এক্কান হতার হতা আর, জামাইয়ে বলে কি বা ইতার গিয়াতিয়ে বলে এক্কান জাগা ঠিক গইজ্জে দে হডে, ওই অমুক জাগাত মইধ্যে বলে, যেত্তে ঘরর মইধ্যে আলোচনা গরিবো, এত্তে বেক্কুনে মিলিনে হয় দে, এন্দি কেম আছে না, বিহার আছে না, বা এরহম বড়ুয়া আরো আছে না, নাই। এনগরি নাই বুলি হইলে অবুক এডে গেলে তো হয় দে আঁরা বউত পুণ্যত্তুন কি অই যাইয়ুমগই, আঁরা ফোয়াছারে ঠিকভাবে মানুষ গরিত ন ফাইজ্জুম। অইলে হনা, ইয়ো বিকলাঙ্গ, বিকলাঙ্গ এরিক্কানে, না, না, বিকলাঙ্গ। এহন বিকলাঙ্গ অইলেও ধর্ম জ্ঞান উৎপন্ন নয়। কিল্লাই নয়? ইয়ানগান হই, ধরন অনর হান বোঁড়া। কি বোঁড়া দে হনা? হান বোঁড়া। তইলে এহন হান বোঁড়া অইলে অনর ধর্ম জ্ঞান কেনগরি উৎপন্ন অইবো? হারন অনত্তুন তো ধর্ম শ্রবণ গরন ফরিবো। হারন চন, সারিপুত্র মোদগালায়ন, ইতারা অইলো দে বুদ্ধ শাসনর মইধ্যে একদম প্রজ্ঞাবানর মইধ্যে শ্রেষ্ঠ এবং অগ্রশ্রাবক এবং কি হনা? অগ্র শ্রাবক। ইতারাত্তুন ফইয্যন্ত ধর্ম জ্ঞান লাভ গরিবার লাই ধর্ম হতা কি গইজ্জে? শ্রবণ গরন ফইজ্জে। ইতারা ধর্ম হতা শ্রবণ ব্যতীত কি ন অয়? মার্গফলে প্রতিষ্ঠিত ন অয়, অইত ন ফারে। তইলে ইতারা এরকম প্রজ্ঞাবান অইনে ফইয্যন্ত ধর্ম শ্রবণ গরিনে ধর্ম জ্ঞান লাভ গইজ্জে দে। তইলে এহন তুঁই শ্রবণ ন গরিনে কেনগরি কি ধর্ম জ্ঞান লাভ গরিবা? এরকম প্রজ্ঞাবান, প্রজ্ঞার মইধ্যে শ্রেষ্ঠ, ইবাত্তুন ফইয্যন্ত কি ধর্ম হতা শুনিনে ধর্ম জ্ঞান লাভ গরন ফইজ্জে। হাত্তুন শুন্নি দে, ইবা অইলো দে প্রথম শুন্নি দে, পঞ্চবর্গীয় শিষ্যর ভিতরে যিবা সর্বকনিষ্ঠ ভান্তে, ইবার নাম অইলো দে অশ্বজিৎ ভান্তে। ইবার নাম আছে দে কি হনা? অশ্বজিৎ ভান্তে। সেই অশ্বজিৎ ভান্তেত্তুন ধর্ম হতা শুনিনে প্রথম মার্গফলে প্রতিষ্ঠিত অইয়ে দে ওই সারিপুত্র ভান্তে। এত্তে কিন্তু ভিক্ষু ন অয়, এত্তে সারিপুত্র ভান্তে ন আছিল, এত্তে ইবার নাম আছিল দে কুলিত মনে অয়। ইবার নাম আছিল দে কি হনা? কুলিত, কুলিত ন না নাকি কি, উপতিষ্য, তার নাম আছিল দে এত্তে কি? ও উপতিষ্য আর কুলিত আছিল দে মোদগালায়ন ভান্তের নাম। তইলে ওই সারিপুত্র ভান্তের নাম আছিল দে কি? উপতিষ্য, আর অইলো দে ওই মোদগালায়ন ভান্তের নাম আছিল দে কি? কুলিত। তইলে ইতারা দোনোজনে ধর্ম জ্ঞান লাভ গইজ্জে দে ওই অইন্য কিয়াত্তুন ধর্ম হতা শুননর মাধ্যমে। তো এইরকম প্রজ্ঞাবান মাইনষে ফইয্যন্ত অইন্য কিয়ার সহযোগিতায় কি ধর্ম জ্ঞান লাভ গইজ্জে দে, আর আঁরা হত্তুন লাভ গইজ্জুম ন শুনিনে, অনে নয়? তো বউত কিয়ে হয় দে, ন শুনন কিল্লাই ফরে দে, আঁই ইউন জানি। এনগরি ন হদিক্কেন ইয়া গরে না নাই? মানে আঁরার বর্তমান সমাজর মইধ্যে এরকম কিছু মানুষ আছে না নাই? যেন এক্কেবারে তাই বেক্কুন জানি গিয়ে গই, কিন্তু আসলে জানি গিয়ে দে নয়, ইতার ভিতরে অজ্ঞানতার হারনে এই হতা ইউন হয় দে এরিক্কানে। তইলে এহন অনারাত্তুন জানন ফরিবো দে, এই পঞ্চ ইন্দ্রিয় বিকলাঙ্গর ভিতরে যেন হান বোঁড়ার হতা আনা হইলাম, এডের ভিতরে যেত্তে চোখ অন্ধ অইলে, কি অইলে হনা? চোখ অন্ধ অইলে, ইতি চোখ অন্ধ, এই যন্ত্রণায়, এই দুঃখে, ইতি মন ইয়ান কোতারা অইতে, কোতারা হয় দে না, না, ছোড অইতে কি দেরি, অয় না নয়? আঁরা চিটাগাং হতা মন কোতারা অইতে কি হয় দে কেন? মানে মনান ছোড অইতে কি? তইলে এহন ইতি এই যন্ত্রণায় উদ্বিগ্ন, তইলে ইবাত্তুন আর ধর্ম জ্ঞান ওই এক্কেবারে এনে ধর্ম শ্রবণ গরিত ফারিবো, কিন্তু ওই জ্ঞান ইয়ান উৎপন্ন ন অইবো। হন জ্ঞান? যিয়ান এক্কেবারে সোতাপত্তি, সক্কিদাগামী, অনাগামী, অরহত অইবার মতন হেতুগান তারার ভিতরে কি ন থাকে? বিদ্যমান ন থাকে। তো এই এঙ্গান অইলো দে অষ্টক্ষণ এরিক্কানে, এর মইধ্যে হান বোঁড়া অইলে, তার চোখ কানা অইলে, এবং অইলো দে বোবা অইলে, কি অইলে হনা? বোবা অইলে, এইরকম আরো যিউন আঁরাত্তুন এই ইন্দ্রিয় সমূহ আছে, চক্ষু, কর্ণ, নাসিকা, জিহ্বা, আরো বিভিন্ন ধরনর যদি বড় ধরনর হনো ওই অঙ্গহানি থাকিলে, কি থাকিলে হনা? অঙ্গহানি থাকিলে ইতারাত্তুনও কি ন অয়? ধর্ম জ্ঞান, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন নয়। সেই কারণে যাইনে বুদ্ধ এক্কেবারে ইতারারে ভিক্ষু শ্রমণ গরাই দিবার লাই কি গরি দিয়ে? নিষেধ গরি দিয়ে। তবে ইতারা ওই গৃহে থাইনে যতটুক ফারে চর্চা গরিবার লাই হইয়ে এরি। তো সে কারণে এক্কেবারে বিনয় পিটকর মইধ্যে না বলে অনে হন ভান্তে গরাই দিতো মানা গইজ্জে, অমুক জাগাত গিয়ে দিতো উগ্গা, এইরকম দেক্কি। এরকম হইত্তারন। কিন্তু দেখিলে দেখিত্তারন, ইউন হনো বিনয়সম্মতভাবে ন গরায়। এনে অনারা উদ্দি উদ্দি দেইক্কন দেরি, অয় না নয়? বিনয়সম্মতভাবে যদি অয়, তইলে পঞ্চ ইন্দ্রিয় বিকলাঙ্গ অইলেও ইতারারেও কিন্তু প্রব্রজ্যা দিত ন ফারে। বুদ্ধ মতে এরি এক্কেবারে বিনয় পিটকত মইধ্যে আছে, মহাবর্গত মইধ্যে, অনারা এত্তুন স্টাডি গরি লইত ফারিবান এরি। তো সেই কারণে এই পঞ্চ ইন্দ্রিয় বিকলাঙ্গ অইলে ইতারাত্তুন এই ধর্মচক্ষু, ধর্মবোধ উৎপন্ন নয় দেই, ইতারারেও বুদ্ধ হইয়ে দে কি, ইউনো অষ্ট অক্কন। ইউনো কি হইয়ে দে হনা? অষ্ট অক্কনর ভিতরে ইয়ান এক্কান এরি। কেনে অষ্ট অক্কনর, তইলে আঁরাত্তুন বেক্কে হোয়ান গিয়ে দে? হোয়ান গিয়ে দে? সোয়ান। তইলে আঁরাত্তুন আরো দুইয়ান বাকি আছে। আরো দুইয়ান মইধ্যে আরেকবার অইল দে মিথ্যা দৃষ্টি কুলত মইধ্যে জন্মগ্রহণ গইল্লে। হন কুলত মইধ্যে? মিথ্যা দৃষ্টি কুলত মইধ্যে। যেমন আঁরা এমন এক্কান সমাজর মইধ্যে যদি জন্মগ্রহণ গরি, যে জাগার মইধ্যে কর্ম ও কর্মফল বিশ্বাস ন গরে, ইহ পরকাল কি ন গরে? বিশ্বাস ন গরে। তো ইতারা হদ্দে, এই এহন বাঁচি আছি দে, মইল্লি ফুরাইয়্যি, মইল্লি কি হনা? ফুরাইয়্যি। তো এইরকম মিথ্যা দৃষ্টি ঘরত মইধ্যে জন্মগ্রহণ গইল্লে, তইলে আঁরাত্তুন আর কর্মফলর জ্ঞান উৎপন্ন যেত্তে ন অইবো, তইলে আর আঁরাত্তুন ওই ধর্মজ্ঞান, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন অইবার কি নাই? সুযোগ নাই। যেমন আরক্কান হতা, যেমন এক্কান ধরন মা বাবা মিথ্যা দৃষ্টি, মা বাবা কি হনা? মিথ্যা দৃষ্টি, সমাজ ইয়ানো মিথ্যা দৃষ্টি। তইলে অনে যদি ভালা কিছু ন দেখিলি, অনাত্তুন তো ভালা ইয়ান উৎপন্ন অইবার কি নাই? সুযোগ নাই। তো সে কারণে যাইনে এই মিথ্যা দৃষ্টি কুলর মইধ্যে, মিথ্যা দৃষ্টি বংশর মইধ্যে, এরকম মইধ্যে জন্মগ্রহণ গইল্লে ইউনো অষ্ট অক্কনর ইয়ানো এক্কান, অষ্ট অক্কনর ভিতরে ইয়ানো এক্কান। যেমন মাতা পিতা যদি মিথ্যা দৃষ্টি অয়, তইলে ছোডত্তুন অইতে ফোয়াছারে হনোদিন ইয়ান কর্মফল এরকম গরিনে শিক্ষা দিত ন ফারিবো। যেমন অনারাও যেন সম্যক দৃষ্টি ঘরর মইধ্যে জন্মগ্রহণ গইজ্জন দেই, ছোডত্তুন অইতে মা বায় কি শিখাইয়্যে? অদে প্রাণী হত্যা ন গরিস, ইউন গইল্লে কি অয়? ফাফ অয়। অফুত চুরি ন গরিস, ইউন গইল্লে কি অয়? আবার অফুত বলতে শুধু ফোয়ারে হইদ্দে নয় তো, ঝি অলরে হয় তো, অয় না নয়? অঝি, এনগরি হয় না ন হয়? এত্তে হইবো দে ভান্তে ফোয়া অলরে হালি হদ্দে, ঝি অলরে কি হনা ন হর। তইলে অফুত, অঝি, প্রাণী হত্যা ন গরিস, মানে চুরি ন গরিস, ব্যভিচারী ন গরিস, তারপর কি মিছা হতা ন হইস, তারপর হনো নেশাদ্রব্য আদি সেবন ন গরিস, এনগরি শিক্ষা দে না ন দে? তবে মা বাপ যদি সম্যক দৃষ্টি অয়, এত্তে না শিক্ষা দিবো দে। যদি মা বাপ যদি মিথ্যা দৃষ্টি অয়, হনোদিন ফোয়াছারে এরকম শিক্ষা দিবো না হনা? দিবো না? ন দিবো। তইলে দেহা যাদ্দে যারা কর্ম, কর্মফলরে বিশ্বাস ন গরে, ইতারার ঘরত জন্মগ্রহণ গইল্লে হইবো দে, অফুত যা কুড়াইবে হাডি আঙ্গুই, অয় না নয়? অফুত যা না কি হনা? কুড়াইবে হাডি আঙ্গুই হইবো দে। কেনে? ওই মিথ্যা দৃষ্টি ঘরত জন্মগ্রহণ গইল্লে। আর সম্যক দৃষ্টি ঘরত জন্মগ্রহণ গইল্লে, অদে অফুত, অফুত ইউন ন হাডিস, অফুত ইউন ভালা নয়, ইউন গইল্লে কি অই যাইবো গই হনা? ফাফ অই যাইবো গই। এরকম শিক্ষা দিবো না ন দিবো? তইলে এহন এই চন, মিথ্যা দৃষ্টি কুলর মইধ্যে জন্মগ্রহণ গইল্লেও এডেও সমস্যা। এই সেই কারণে যাইনে ইতারাত্তুনও, ওই ছোডত্তুন অইতে যদি তার এই ধর্মজ্ঞান, ধর্মবোধ, ইউন জাগ্রত অইবার যে বীজ ইউন থাকে, ইউন ছোডত্তুন অইতে যদি, ইউন যদি কি গরি দে, নষ্ট গরি দিলি, ইবা আর বড় অইলে কি আর সম্যক দৃষ্টি বা কিংবা ধর্মজ্ঞান, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন অইবার মতন আর হেতু ন থাকে। কারণ ছোডত্তুন অইতে ইবারে কি গরি দিয়ে, যিয়ান সম্যক দৃষ্টি অইবার মতন হেতু আছে, ইয়ানগানো কি গরি দিয়ে, নষ্ট গরি দিয়ে, ইয়ানগানো কি গরি দিয়ে হনা, নষ্ট গরি দিয়ে। তইলে এহন চন, তইলে এই ইয়ানগানো অষ্ট অক্কনর ভিতরে ইয়ানো এক্কান এরি কেনে। তো সে কারণে অনারা বেক্কুনে এমন ভাবে পুণ্য গরিবেন যাতে মা বাবা বেক্কুন সম্যক দৃষ্টি লাভ গরিত্তা, সম্যক দৃষ্টি সম্পন্ন মা বাপ লাভ গরিত্তার মতন, সম্যক দৃষ্টি সম্পন্ন একবারে আঁরা জ্ঞানী গুণী পণ্ডিত ইতারার সান্নিধ্যে জন্মগ্রহণ গরিত্তার মতন প্রার্থনা আদি গরিবেন দেরি কেনে। প্রার্থনা গরন ফরে, আবার হাজও গরন ফরিবো, দুনুয়ান গরন ফরিবো। আর যদি হনো হারণে, মানে প্রার্থনা ন গরে এবং পুণ্য ন গরে, ইতারা কিন্তু মিথ্যা দৃষ্টি কুলর মইধ্যে জন্মগ্রহণ গরিবো দে নিশ্চিত। তো সে কারণে যাইনে যারা পণ্ডিত, জ্ঞানী, ইতারা পুণ্য আদি গরিনে প্রার্থনা গরে দেরি। অদে ওই কুদিট্টিয়া, নাসাঙুঞ্জে, সাঙুঞ্জে, হাং, সুদিট্টিয়া, এনগরি প্রার্থনা গরে দে না? মানে আঁরা যতদিন পর্যন্ত নির্বাণ নই, অনির্বাণ কাল পর্যন্ত আঁরা সবসময় মিথ্যা দৃষ্টি কি সম্পূর্ণ সান্নিধ্যে, মানে যন ন ফরের মতন, ইতারার সান্নিধ্যে উৎপন্ন অন ন ফরের মতন, এবং সব সময় আঁরা সম্যক দৃষ্টি সম্পন্ন মানুষর সান্নিধ্য লাভ গরিত ফারি মতন প্রার্থনা গরে দেরি কেনে। তই অনারাও প্রার্থনা গরিবেন দে, যতদিন ফইয্যন্ত আঁরা নির্বাণ ন অই, যতদিন ফইয্যন্ত আঁরা কি ন অই হনা, নির্বাণ ন অই, ততদিন যাতে আঁরা পণ্ডিত, জ্ঞানী মহাপুরুষর সান্নিধ্যে যাইত ফারি মতন গরিনে, জন্মগ্রহণ গরিত ফারি মতন, পুনর্জন্ম, মানে যতদিন ক্ষয় ন অই এরি, মানে আঁরাত্তুন যতদিন ফইয্যন্ত অরহত ন অই, ততদিন ফইয্যন্ত যাতে আঁরা সৎপুরুষ, জ্ঞানী, ইতারার সাক্ষাৎ ফাই মতন এবং সম্যক দৃষ্টি সম্পন্ন মা বাবা আদি ফাই মতন গরিনে প্রার্থনা গরিবেন দেরি কেনে। কারণ মিথ্যা দৃষ্টি কুলত মধ্যে জন্মগ্রহণ গইল্লে ছোডত্তুনেই যদি অনারারে ওই যিয়ান সম্যক দৃষ্টি উৎপন্ন অইবার হেতু আছে, ইনগুন ভাঙি দিলে, এত্তে আর ওই ধর্মজ্ঞান, ধর্মচক্ষু, ধর্মবোধ, মানে এক কথায় স্রোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত্ব লাভ গরিবার মতন হেতু কি গরি দিবো? নষ্ট গরি দিবো। তই সে কারণে যাইনে ইয়ান কেন অষ্ট অক্ষণর ইয়ান এক্কান। তইলে আষ্টহানত্তুন হোয়ান গেল দে? সাতহান। তইলে আরেক্কান বাকি আছে কেন? আরেক্কান বাকি আছে। আরেক্কান ইয়ান অইল দে বুদ্ধ শূন্য কল্প। আরেক্কান অইল দে কি হনা? বুদ্ধ শূন্য কল্প। মানে যেত্তে বুদ্ধগণ উৎপন্ন ন অয়, এরকম শূন্য কল্পর মধ্যে, মানে বুদ্ধ শূন্য কল্পর মধ্যে যদি জন্মগ্রহণ গরন, তইলে দেহা যার দে এত্তে আর বুদ্ধ যেত্তে উৎপন্ন ন অইবো, এত্তে আর ধর্মজ্ঞানও হত্তুন অইবো, অনারার মুক্তি অইবার পথ ইউন হনেই বা দেহা দিবো কেন, অনে নয়? কারণ বুদ্ধ উৎপত্তি অইলেই নে অনারারে মুক্তি মার্গর দেশনা গরে দে। মুক্তি মার্গর কি গরে দে হনা? দেশনা গরে দে। যেমন আর্য অষ্টাঙ্গিক মার্গ হন, বা চারি আর্য সত্য হন, পটিচ্য সমুৎপাদ নীতি, বা শীল, সমাধি, প্রজ্ঞা, এইগুন অনুশীলন গরিবার লাই যে দিক নির্দেশনা আছে, এইগুন একমাত্র ওই তথাগত সম্যক সম্বুদ্ধ আবির্ভাব অইলেই ইতারা ধর্ম এই কি দেশনাদি গরে এবং ইতারাত্তুন শ্রবণ গরিনে যারা ধর্মজ্ঞান লাভ গরে, ইতারা আরো ধর্ম প্রসারিত গরিবার লাই দিকে দিকে ধর্ম প্রচার গরে। যেমন বুদ্ধর আমলর মধ্যে বুদ্ধ উৎপন্ন অইয়ে, বুদ্ধ উৎপন্ন অনর ফরদি পঞ্চবর্গীয় শিষ্য, ইতারা বুদ্ধর কি শিষ্যত্ব গ্রহণ গইজ্জে, এর ফরদি যশ স্থবির, এর ফরদি আরো অইন্যান্য বহু কুলপুত্র অল এবং বহু নারী অলেও কি ওই কেউ ভিক্ষুণী, কেউ ইতারা ভিক্ষু অইয়ে এবং ইতারাও আবার মুক্তিমার্গ লাভ গরিনে এবং ইতারাও চারিদিকে ধর্ম প্রচার গইজ্জে এবং যতদিন পর্যন্ত মুক্তিমার্গ লাভ ন গইল্লেও নিজরও চর্চা গরি যায়, পাশাপাশি এবং ইতারা যিউন শিক্কে ইউনগুনো আবার অইন্য কিয়ারেও কি গরের? বিতরণ গরের। তইলে একমাত্র বুদ্ধ উৎপত্তি অইলেই সম্যক দৃষ্টি মার্গ ইউন দেশনা গরিবার মতন ওই কি অয় দে, পরিবেশ সৃষ্টি অয়। কিল্লাই? কারণ বুদ্ধ ব্যতীত দুঃখত্তুন মুক্ত অইবার লাই, নির্বাণ সাক্ষাৎ গরিবার লাই আর হনো ব্যক্তি বিশেষ নাই দে, ইউনগুন অনারারে সঠিক নির্দেশনা দিবো এরি। তই বুদ্ধ উৎপত্তি অইলেই বুদ্ধ নিজেও প্রচার গরে এবং বুদ্ধর পাশাপাশি বুদ্ধত্তুন ধর্মজ্ঞান আহরণ গরিনে অইন্যান্য ভিক্ষু শ্রমণও কি গরে, ইউনগুন ধর্মগুন কি গরে, প্রচার প্রসার গরে এরি। তো সে কারণে যাইনে ওই বুদ্ধ শূন্য কল্প, মানে যেত্তে বুদ্ধ উৎপত্তি ন অয়, এত্তে অইলেও ইয়ানো অষ্ট অক্ষণর ইয়ানো আরেক্কান এরি, ইয়ানো কি হনা আরেক্কান। তো এই অষ্ট অক্ষণর হতা অনারারে হই দিলাম দেরি কেনে, এই অষ্ট অক্ষণর মধ্যে পুনর্জন্ম যদি জন্মগ্রহণ গরে, ইতারা আর ধর্মজ্ঞান, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন গরিবার মতন আর হেতু বিদ্যমান ন থাকে এরি। তো সে কারণে যাইনে অনারা এমন ভাবে শীলাদি আচরণ গরিবেন, শীলাদি আচরণ গরিবেন, যাতে আঁরা এরকম অষ্ট অক্ষণর ভিতরে পুনর্জন্ম যাতে গ্রহণ গরন ন ফরে। যেত্তে নির্বাণ অইয়ুম তো অইয়ুম, কিন্তু নির্বাণর আগ পর্যন্ত হডে হডে জন্মগ্রহণ গরে, তার হনো তো কি নাই, ঠিক নাই। তো সে কারণে যাইনে অনারা ইনুত্তুন বেক্কুনে কি ওই শীলাদি প্রতিপালন গরিবেন দেরি, দুঃশীলতা ত্যাগ গরিবেন দেরি। দুঃশীলতা কি গরিবেন দে হনা? ত্যাগ গরিবেন দেরি। অকুশলাদি ত্যাগ গরিবেন দেরি। কিল্লাই? ত্যাগর চেষ্টারত থাকিলেও ইতারাও কিন্তু মরিবার সতি ইতারার চিত্তগতি ঠিক থাকে এবং সেই চিত্ত অনুসারে ইতারা ওই সম্যক দৃষ্টি কুলর মধ্যে এবং বুদ্ধ উৎপন্ন অয় দে এই সময়র মধ্যে এবং ওই যিউন আরো অইন্যান্য বিষয় হইলাম, এডে জন্মগ্রহণ ন গরি, যে জাগার মধ্যে জন্মগ্রহণ গইল্লে ধর্মজ্ঞান, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন অইত ফারে, এডে জন্ম গ্রহণ গরে দেরি। যেমন আর এক্কান উপমা হতা হই দি, যেমন বুদ্ধর আমলর মধ্যে অনাথপিণ্ডিক শ্রেষ্ঠীর উগ্গা ছেলে, ইবার নাম অইলদে কাল। ইবার নাম অইলদে কি? কাল। এই কাল ইবে তার এই অনাথপিণ্ডিক শ্রেষ্ঠী ঘরর মধ্যে জন্মগ্রহণ গইজ্জে দে ইনে, তারে ধর্মজ্ঞান উৎপন্ন গরি দিবার লাই চেষ্টা গইজ্জে দে এরি কেনে। ইয়ানগান একটু গরি হই দি, কাহিনী ইয়ান অনারারে হইলে অনারাও বুঝিত ফারিবেন এরি। কাল অইলদে, ইতি অইলদে একটু দুষ্ট টাইপর আছিল, ছোডত্তুন অইতে কি আছিল হনা? দুষ্ট টাইপর আছিল। এবং ইবাত্তুন হনো ওই এন্দি ইতারা অনাথপিণ্ডিক শ্রেষ্ঠী যদিও বা মার্গলাভী এবং ইতারার অন্যান্য ওই ভাই ব্রাদার যিউন আছে, ইউনগুনও কিন্তু মার্গলাভী। কিন্তু ইতারা মার্গলাভী অইলে কি অইবো? কিন্তু ওই অনাথপিণ্ডিক শ্রেষ্ঠীর ফোয়া আছিল দি তেমন একটা মানে কাল, তার নাম অইলদে কাল, নাম মান অইলদে এরি। আঁরা চিটাইঙ্গা হতা হালাইয়া অইবো দে ফানলার, হালাইয়া অইবো দে না? চিটাইঙ্গা হতা কি অইবো দে নে? হালাইয়া ফানলার ন, চিটাইঙ্গে। তইলে এহন এই কাল যেত্তে ধর্মজ্ঞান উৎপন্ন ন অর, তই এহন তারে ধর্মজ্ঞান উৎপন্ন গরি দিবার লাই তাই কি গইজ্জে, কালরে ডাইক্কে, ডাকিনে হদ্দে, তুঁই ইয়া মধ্যে বিহারর মধ্যে যঅ, জেতবন বিহারর মধ্যে যঅ, এডে যাইনে অষ্টশীল লঅ গই। তুঁই যদি অষ্ট, কিন্তু ফোয়া কিন্তু টিঁয়ার লোভ আছে, ফোয়াত্তুন কিয়র লোভ আছে দে? টিঁয়ার লোভ। হদ্দে তুঁই যাইনে অষ্টশীল লইলে তোঁয়ারে টিঁয়া দিয়ুম। তোঁয়ারে কি দিয়ুম? টিঁয়া দিয়ুম। তইলে চঅন, মা বাবা সম্যক দৃষ্টি দেই। মা বাবা কি দেই হনা? সম্যক দৃষ্টি দেই, ফোয়ারে টিঁয়া দি অইলেও হডে ফাডার দে? বিহারর মধ্যে ফাডার দে কিল্লাই? ওই ধর্মজ্ঞান লাভ গরিবার লাই। কেনে? আঁরারে ছোড থাকতে হয়তো না, তোঁয়ারা কেমত যঅ, টিঁয়া দিতো এক বোঁদা, ভাগ ভাগ গরি দিতো এত ছোড থাকতে এরি মা বাই। ওই ইয়া হইতো, হদে এই টিঁয়া ইয়ুন হদে ফকরত রাখিবি, এই টিঁয়া ইয়ুন হদে কঠিন চীবর দানর মধ্যে, ওই যে বিহারত যাবি, এই বিহারর মধ্যে দান বাক্সত দিবি, এই টিঁয়া ইয়ুন, ওই থাল ঘুরাই দে, ওই থাল হদিকে ন ঘুরাই না, হদে এডে দিবি, হ্যাঁ, হদে এই থাল ঘুরাই দে এডে দিবি, এই টিঁয়া ইয়ুন দান বাক্সত দিবি, এই টিঁয়া ইয়ুন হদে ফকরত রাখিবি। ফকরত রাখিবি মানে বুঝি যান গরি খরচ গরি ফেলাই দিয়ে দে। ওই সনা মট খাইবার লাই, সনা মনার ঠেং চিনন না অনারা? আবার চাইয়ো না, আবার ওই মনার ঠেং নয়, ইয়ুন দে বোধকে গোজো হয়, আরো কি কি নামে ডাকে এদিকে নে। এই ইয়ুন খাইবার লাই এরি বুঝি জঙ্গি গরি দে। তইলে চঅন ছোডত্তুন অইতে মা বাইও আঁরারে কেমর মধ্যে ফাডাইতে, বেক্কুন এক্কেবারে অন্দি দান দিবে, ইয়ুত দিবে। তইলে ইয়ুন অভ্যেস গরাই দে না। তো ইয়ো ঠিক এই সম্যক দৃষ্টি সম্পন্ন মা বাবার ঘরত জন্মগ্রহণ গইল্লে, ইতারা অনারারে কি গরি দিবো দে? ছোডত্তুন অইতে ধর্মমুখী গরিবার লাই হত যে কৌশল অবলম্বন গরে। এই ঠিক কালরেও ধর্মজ্ঞান উৎপন্ন গরি দিবার লাই হয়তো অষ্টশীল লঅ, তুঁই অষ্টশীল লইলে তোঁয়ারে টিঁয়া দিয়ুম। তো তাইও কি গইজ্জে, টিঁয়ার লোভে, কিয়র লোভে? টিঁয়ার লোভে অষ্টশীল লইবার লাই গিয়ে, হডে গিয়ে দে? জেতবন বিহারর মধ্যে গিয়ে। জেতবন বিহারর মধ্যে যেত্তে গিয়ে, যঅনর ফরদি এহন এডে ওই বুদ্ধর ধর্ম হতা ন শোনে। এডে ওই যিয়ুন মধ্যে অষ্টশীল দের, এই মধ্যে উজু উজু অষ্টশীল লইয়ে, অষ্টশীল লইনে ওই জেতবন বিহার তো বউত বড় এরিয়া, এক মিক্কা দি যায় নাকি? বই থাইক্কে। ওই অষ্টশীল লোয়া শেষ অই গিয়র, সময় আদি শেষ অই গিয়র, ঘরত আইস্যে। ঘরত আইস্যে আর ইয়াত্তুন টিঁয়া খুঁজের, হাত্তুন টিঁয়া খুঁজের দে? ওই বাফত্তুন এরি, মানে অনাথপিণ্ডিক শ্রেষ্ঠীত্তুন টিঁয়া খুঁজের। হদে আঁই অষ্টশীল লই, হদে টিঁয়া দঅ। তো এহন অনাথপিণ্ডিক শ্রেষ্ঠী তো জ্ঞানী, ইতারা বুঝি গিয়ে গই ইবা অষ্টশীল লইয়ে বটে, কিন্তু ধর্ম হতা ন শোনে। যদি বুদ্ধত্তুন ধর্ম হতা শুনতো, নিশ্চিত কি ধর্মজ্ঞান লাভ গইত্তো এরি। তো কারণ লক্ষণ জানে, ফোয়ার লক্ষণ। তো এই ফোয়ারে টিঁয়া দিয়ে, ফোয়ারে কি দিয়ে হনা? টিঁয়া দিয়ে। তো এহন আরো অষ্টশীলর আরো উগ্গা সময়র মধ্যে আরো উগ্গা সময় ন আইয়ে না, যেমন আঁরা এডে অমাবস্যা, পূর্ণিমা, অষ্টমীর মধ্যে অষ্টশীল ন লন না, ঠিক একইভাবে আর উগ্গা সময়র মধ্যে হয়তো তুঁই আবার যঅ, আরো টিঁয়া দিয়ুম, আরো যঅ কি হনা, আরো টিঁয়া দিয়ুম, এবার আরো বেশি গরি দিয়ুম। তবে শুধু অষ্টশীল লইলে ন অইবো, বুদ্ধত্তুন ধর্ম হতা শুনন ফরিবো, এবং কি কি শুইন্যো এডে আইনে হঅন ফরিবো, এডে আইনে কি হনা হঅন ফরিবো। তইলে এহন এডে আইনে যেত্তে হঅন ফরিবো, তাত্তুন তো হামাক্কা কি ধর্ম হতা শুনন ফরিবো। তো এই শুনিবার লাই তাই কি গইজ্জে, অষ্টশীল লইবার লাই গিয়ে, অষ্টশীল লইবার লাই যাইনে এহন অপেক্ষা গরি আছে দে, বুদ্ধ হঁত্তে আইবো, ধর্ম দেশনা দিবো, বুদ্ধ হঁত্তে আইবো, অপেক্ষা গরি আছে। তো অপেক্ষা গরি থাকতে থাকতে বুদ্ধ আইস্যে, বুদ্ধ আসনর মধ্যে বইস্যে, বইনে ধর্ম হতা আরম্ভ গইজ্জে। এই ধর্ম হতা শুনতে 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 ফোয়ার ধর্ম জ্ঞান উৎপন্ন অইয়ে, এক্কেবারে স্রোতাপত্তি ফলে প্রতিষ্ঠিত অই গিয়ে গই। তইলে এই চঅন কালে এই মধ্যে বুদ্ধর ধর্ম হতা শুইন্যে দে এক্কেবারে স্রোতাপত্তি ফলে প্রতিষ্ঠিত অইয়্যে। তইলে এহন তার ফরদিন আবার এই অনাথপিণ্ডিক শ্রেষ্ঠীর মধ্যে বুদ্ধ প্রমুখ ভিক্ষু সংঘরে কি গইজ্যে? ফান গইজ্যে। এহন কালে তো এতে এদিন তো কেমত থাইবো, মানে বিহারত এরি। অনরা কেম হন দে না বিহার হন দে? এনে চিটাইঙ্গে হতা কি হন দে? কেম হন দে নয় না, কে নয় না নয়? এনে অইলদে ওই শুদ্ধ বাংলা দি হইলে বিহার হয় দে এরিকেনে, ছোডত্তুন অইতে এনে আঁরা কেম হইতাম, ছোডত্তুন অইতে। অনরাও কি ছোডত্তুন অইতে কেম হন দে না বিহার হন দে? ও, আঁই তো আইজ বেক্কুনে বিহার হন তো, অনরা কেম ন চিনন মনে গইজ্যি এরিকেনে, এতল্লা জিজ্ঞেস গরি, এনে কেম চিনন না অনরা? চিনন না হইদ্দি? হ্যাঁ, চিনন না, না? হ্যাঁ, চিনন। তো এই চিটাইঙ্গা হতা হইতো, তো সে কারণে মাঝে মাঝে এক্কিনি চিটাইঙ্গা, ওই খাস চিটাইঙ্গা কয়েকখান এক্কিনি, মানে, দেশনার ফাঁকে ফাঁকে হই দি এরিকেনে খাস চিটাইঙ্গা, যিগুন এক্কেবারে বউত ফুরান্তি আমলর মধ্যে ব্যবহার অইতো অইতো, আঁরার উপাসকে হদ্দে, এহন বলে তেমন একটা কি ন গরে, ব্যবহার ন গরে, ইয়ান হদ্দে এরিকেনে। তবে ফুরান্তি আমলর মধ্যে হামক্কাই বেশিরভাগ মাইনষে কি হইতো দে? কেম হইতো দে। কেন? কিয়াং। কিয়াংও হয়, কিয়ংও হয়। এই অইলদে ওই স্থান বিশেষে উচ্চারণর মধ্যে কিছু কি থাকে? পার্থক্য থাকে। যেমন হিল ট্র্যাক্টসর মধ্যে কিয়ং হয় দে, কিয়ং। হয় না নয়? কিয়ং হয়, আঁরার এডে কেম হয়। এন গরিনে বিভিন্ন স্থান বিশেষে কিছু উচ্চারণর মধ্যে পার্থক্য ব্যবহার গরে। তইলে এহন এই কালে যেত্তে মার্গফলে প্রতিষ্ঠিত অইয়্যে, এহন কালে তো আইবো দে তার ফরদিন, তো ভিক্ষু সংঘ দেশনা দিবার লাই প্রস্তুত অর এরি। এতে ওই অনাথপিণ্ডিক শ্রেষ্ঠীরে ফোয়ারে হদ্দে, "অ ফুত, তুই তো হালি অষ্টশীল লইয়স, তোরে টিঁয়া দিম বুলি হই দে, ধর টিঁয়া লই যা।" কি লই যা হনা? টিঁয়া লই যা। এহন যারা স্রোতাপত্তি ফল লাভ গরে, ইতারা তো টিঁয়ার বিনিময়ে হনো ধর্ম কি ন কিনে, মানে ইতারা টিঁয়ার বিনিময়ে ধর্ম অর্জন নয়, ইতারারে হদ্দে, ইতারাত্তুন তো হনো টিঁয়ার লোভাদি এই জাতীয়, মানে ওই টিঁয়ার লোভে ধর্ম ন গরে, টিঁয়ার লোভে কি ন গরে হনা? ধর্ম ন গরে। তইলে যিয়ান তার টিঁয়ার লোভ আছিল, টিঁয়ার লোভে যিয়ান ধর্ম গইজ্যে, ইয়ানগান তো কি অই গিয়ে গই? ক্ষয় অই গিয়ে গই। ইয়ানগান কি অই গিয়ে গই? ক্ষয় অই গিয়ে গই। তো ইয়ান মধ্যে তাই নিরয় আছে শরমে, ওই কারণে এডে ভিক্ষু শ্রমণ আছে, আবার এর ভিতরে আরো বউত মানুষ নু আছে না, মাইনষে এক্কান অনুষ্ঠান গইল্লে এডে বউত, মানে আত্মীয় স্বজন, ফাড়াফড়শি, নিমন্ত্রণ গরে না ন গরে? এরকম বউত মানুষ আছে তো, শরমে এক্কেবারে নিরয় আছে। তো এর মধ্যে বুদ্ধ ধর্ম দেশনা আরম্ভ গইজ্যে। হদ্দে যারা স্রোতাপত্তি ফল লাভ গরে, ইতারা হদ্দে এই পৃথিবীর গোডা রাজত্ব দিলিও, চক্রবর্তী রাজার যেই সুখ, এই রাজত্ব দিলিও, গোডা পৃথিবীর রাজত্ব দিলিও যেই সুখ ন অইবো, যেই সুখ, ইউন গুণর দে স্রোতাপত্তি ফল লাভ গইল্লে যেই সুখ, ওইউন 16 ভাগর এক ভাগও ন অইবো। 16 ভাগর কি ন অইবো হনা? এক ভাগও ন অইবো। গোডা পৃথিবীর রাজত্ব দিলিও ওই মার্গফলর যেই সুখ, এই সুখ ইউন গোডা পৃথিবীর রাজত্ব দিলিও, ত্রিলোকর রাজত্ব দিলিও, এই সুখর ইউন 16 ভাগর এক ভাগও ন অইবো। আর ইতে টিঁয়ার লোভ হত্তুন গরিবো এরিকেন। এই গাথা ইবে বুদ্ধ ধর্ম দেশনা গইজ্যে এরি। ইর মধ্যে এই দেশনা ইবে শুনি আবার এডে বহু মানুষ কি অই গিয়ে গই? ধর্মজ্ঞান, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন অইয়্যে। তবে এই গাথা ইউন হত্তুন হইলাম, এই হতা ইয়ান, ইয়ানগানও কিন্তু ওই ত্রিপিটকর অন্তর্গত, ত্রিপিটকর অন্তর্গত সূত্র পিটকর মধ্যে যে খুদ্দক নিকায় আছে, খুদ্দক নিকায়র ভিতরে যিবা ধর্মপদ আছে, খুদ্দক নিকায়র ভিতরে কি বই? ধর্মপদ আছে, সেই ধর্মপদর মধ্যে এই গাথা ইবা আছে দে এরিকেনে। হন গাথা? ওই যিবা মানে হইয়্যে এরি, গোডা মানে ত্রিলোকর যিয়ান এক রাজত্ব দিলিও, ত্রিলোকর কি হনা? রাজত্ব দিলিও, অধিপতি অইলিও, যে সুখ ইয়ান ওই স্রোতাপত্তি ফলর 16 ভাগর, মানে স্রোতাপত্তি ফল লাভ গইল্লে যে সুখ, ইউন গুণ এই সুখ ইয়ান, ওই সুখ ইউনর 16 ভাগর এক ভাগও ন অইবো দে। এইরকম গরিনে এই হতা ইবে, এই গাথা ইবে ধর্মপদর মধ্যে আছে এরি। ধর্মপদ এডে ইউন মধ্যে থাইবো, ইউন মধ্যে আরো উগ্গো বড় বই নু আছে না, মহাসত্যের মহাভান্ডার, এই ইবা তো ফাইবেন, ইবা ধর্মপদ এরি। ইবা ধর্মপদর এক কাহিনী যিয়ান হইলাম, এই কাহিনী সহ কিন্তু এডে ফাইবেন এরি, এডে ফাইবেন, যারা স্টাডি গরে এরি ধর্মপদ, ধর্মপদ। তো এই সন দেহা যাদ্দে সম্যক দৃষ্টি কুলর মধ্যে জন্মগ্রহণ গইল্লে, সম্যক দৃষ্টি সম্পন্ন সম্পন্ন মা বাবার ঘরত জন্মগ্রহণ গইল্যে, যেনে এনে ধর্ম জ্ঞান উৎপন্ন গরিবাল্লাই মা বাবে যথাসাধ্য কি গরে? চেষ্টা গরে। এহনো আঁই বউত ফ্যামিলিরে দেখি দে, ইতারা নিজরও ত্রিপিটকাদি অধ্যয়ন গরে এবং ইতারাও আরো ত্রিপিটকাদি সংগ্রহ গরে দে। অমুক আঁত্তুন বলে ফোয়া আছে বলে, অমুক, মানে তিন্ন ফোয়া আছে বলে, ফোয়ার লাই লাইবো, ঝি আছে, আইজো বিয়া ন দি, বিয়া দিয়ুম দে এত্তে এক্কেবারে বই ইবা বলে অমুক ঝিয়র লাই, ইবা বলে অমুক ঝিয়র লাই, এক্কেবারে এই বই সহ ঝিয়র উঅরত কি হনা দিয়ুম দে। তইলে চঅন মা বাবা এদ্দুর ফইয্যন্ত জ্ঞানী আছে, আবার হদিক্কান অজ্ঞানী আছে দে, যগদে বই ফরাইবো ঝিয়রে, অদে অদে কেমত ফইয্যন্ত ন ফাটায়, ধর্ম জ্ঞান ফইয্যন্ত ন দে। আর সেই হারণে বর্তমানে এমন অইয়্যে দে ভিতরে ভিতরে লাইন গরিবো, লাইন গরি এক্কেবারে ফডত যাইবো গই, ফডত যাইবো গই হনা, ফডত যাইবো গই কেন? এরকম ন? তো এতল্লাই বেক্কুনে এক্কিনি সাবধান থাইবান দেরি। ফোয়াছারে ধর্ম জ্ঞান, ধর্মচক্ষু, ধর্ম বোধ উৎপন্ন গরি দিবাল্লাই চেষ্টা গরিবান দেরি। মাঝে মাঝে বেশিরভাগ বহু মাইনষে কেউ যদি এরকম হনো ফোয়াছা যদি অইন্য মিক্কাদি যায়গই, বউত কে ভান্তি অলরে দোষ দেয়, বউত কে হারে দোষ দেয় দেহো না। এহন কিন্তু আর মেত্তাবংশ ভান্তেরে দোষ দিত ন ফারিবো। মেত্তাবংশ ভান্তে এক্কেবারে ওপেন প্লেসর মইধ্যে, এক্কেবারে ফেসবুকর মইধ্যে ফইয্যন্ত হই দিদ্দি, বেক্কুনে এক্কিনি ফোয়াছারে ধর্ম জ্ঞান দিবা, অনে নয়, এই ত্রিপিটক অধ্যয়ন গরিবা, অধ্যয়ন গরাইবান, তারপর বুদ্ধের নয় গুণ, ধর্মের ছয় গুণ, সংঘের নয় গুণ, এই ইউনর বাংলা অনুবাদ ইউন স্টাডি গরাইবান, কেমত আনিবান, কেমত আনিনে এই ধর্ম হতা ইউন শুনাইবান। তারপর ইতারা হনো মিক্কাদি আর চ্যুত অইতো ন দেরি, হনো মিক্কাদি আর কি অইতো ন না, চ্যুত অইতো ন। তই আঁই তো হই দির, এহন আর মেত্তাবংশ ভান্তেরে দোষ দিত ন ফারিবান। এহন অনারার ফোয়া গেলে গই অনারার দোষ, অনারার ঝি গেলে গই হারার দোষ হনা? এই অনারারই দোষ। এই কয়েকদিন আগদি এডে অরিন্দম বিহারর মইধ্যে ফ্রান্সত্তুন উগ্গুয়া ফোয়া, মানে আঁরাঙ্গে দেহা গরিবাল্লাই আইস্যে, আন্দারমানিক্যে, আন্দারমানিক্যে নয়, কদলফুইজ্যে, কদলফুইজ্যে। তো ইবা এই মইধ্যে আঁর রুমর মইধ্যে বইনে ওই ঢাহার মইধ্যে তার উগ্গুয়া পরিচিত মানুষরে ফোন দিয়ে। এহন পরিচিত অইবো অইলে আঁর পরিচিত, আঁর পরিচিত ফোন দিয়ে হদে, "ভান্তে কেন আছন?" ফোঁছার গইজ্যে। ফোঁছার গরনর ফরদি আঁই হইদ্দে, উপাসক, এহন কি অবস্থা, কেন গরি চলো? হদে ভান্তে এহন বউত আগত্তুন বেশি ব্যস্ত অই গেইগই। আঁই হইদ্দে কি ব্যস্ত এত? হদে ভান্তে ব্যবসা বাণিজ্য আছে, আবার অনারা হন দে ন না, ঝি থাইলে ইতারারে ধর্ম জ্ঞান দিবাল্লাই, ফোয়া থাইলে ধর্ম জ্ঞান দিবাল্লাই, ইতারাল্লাইও হদে এহন চিন্তা গরন ফরের, ইতারারে হন নইলে তো হদে আঁর ঝি যদি যায়গই, আঁর ফোয়া যদি যায়গই, অনারা তো এক্কেবারে মাইক দিনে হডে হই দিবেন, ধর্মসভাত হই দিবেন। হদে ভান্তে এহন ফোয়ালরেও ধর্ম জ্ঞান দিবাল্লাই যথাসাধ্য কি গরিদ্দি হনা? চেষ্টা গরিদ্দি এরি। ইবা ওই যে ইয়ো এত্তুন ফোন দি আইয়্যে, ইবা অইলো দে কদলফুইজ্যে, ওই খঁরগর বাড়ির, খঁরগর বাড়ির হাজল বড়ুয়া হয় এরি। আবার যিবারে ফোন দিয়ে, ইবা অইলো দে বেতাইক্যা পান্নালাল বড়ুয়া হয় এরি। এইবা হদে, এই ধর্ম জ্ঞান দিবাল্লাই যথাসাধ্য চেষ্টা গরিদ্দে এরি। নইলে তো হদে ভান্তে ঝি গেলে গই, ফোয়া গেলে গই, আঁই মাইনষর সামনেদি মাইক ধরিনে লম্বা লম্বা দেশনা দিয়ুম, এন্দি নিজর ফোয়া যার গই দে, তলা যার গই দে, মানে মাইনষরে আঁই ফ্যান ফরাই দিয়ুম, নিজর ফ্যান খুয়াই যার গই দে হদে, হনো কি নাই হনা, খবর নাই। আঁই মাইনষরে সুন্দর সুন্দর কি হাফর ফরাই দির, কিন্তু এন্দি নিজর ফ্যান কি অই যার গই হনা, খুলি যার গই এরি। তো এতল্লাই বেক্কুনে জ্ঞান গরি চলিবান, বেক্কুনে নিজরার ফোয়াছা যাতে এরকম ধর্মান্তরিত নয় মতন গরিনে বেক্কুনে জ্ঞান গরি চলিবান দেরি কেনে। আবার ইতারার নাম হই দি ইতারারে তুলি ধরিবাল্লাইও নয়, তলে ফেলাইবাল্লাইও নয়। ইয়ান অইলো দে এই যিয়ান বাস্তব ঘটনা লইনে উপমা দি দি, বাস্তব ঘটনা লইনে কি দি দি হনা? উপমা দি দি এরি কেন নয় না? তো অনারাও বেক্কুনে এই ফোয়াছারে ধর্ম, এডে তো আরেক্কান অনারার সুবিধা আছে। এই সুবিধাগান কি? ইয়ানগান অইলো দে এই বিহারর মইধ্যে ওই শুক্রবারে ফ্রাইডে এক্কান ধর্ম স্কুল এক্কান আছে, আছে না নাই? এই এডে ফাটাই দিবেন দেরি কেন নয় না? এডেও ফাটাই দিবেন, এডেও লই আইবেন এবং আরো অইন্যান্য এই ধর্ম অনুষ্ঠানর মইধ্যেও লই আইবেন দেরি। তো এডে যে ধর্ম জ্ঞান, যেমন এডে যারা আইয়্যে, আঁই ফোয়াছা যিউন আইয়্যে, দেখি দে বিভিন্ন জাগার মইধ্যে এডে ফাঙত যাই দি, এডে ফোয়ালেও পঞ্চশীল প্রার্থনা গরে দে। কি প্রার্থনা গরে দে হনা? পঞ্চশীলে গুরা গুরা ফোয়ালেও পঞ্চশীল নিখুঁত ভাবে প্রার্থনা। তো ইতারা যদি এডে আইনে যদি ন শিখতো, তইলে ফাইত্তো না হনা? ন ফাইত্তো। তইলে চঅন আরো বহু মানুষ, ধনী ধনী মানুষ ইতারা মনে গরে দে, আঁরার ফোয়াছা কিল্লাই কেমত যন ফরে দে, আঁরাত্তু হনো অভাব আছে না? অভাব নাই বটে। যেত্তে ফোয়াছা বড় অইবো, ধর্ম জ্ঞান ন থাইবো, অইন্য মিক্কাদি যাইবো গই, এত্তে বুঝিবান দেরি, অ না নয়? এত্তে অনারার এই সম্পত্তিও, মান সম্মান ইজ্জত ইয়ন কি রক্ষা গরিত ন ফারিবো, ফারিবো না হনা? তো এতল্লাই ফোয়াছারে ধর্ম জ্ঞান, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন গরি দিবাল্লাই অনারা এডে লই আইবান দেরি কেনে? তো এরকম অজ্ঞানীর সান্নিধ্যে গেলে কিন্তু ধর্মজ্ঞান উৎপন্ন অইবার, মার্গফল অইবার যে হেতুগুন থাকে, ইগুন নষ্ট অই যায়গই, ইগুন কি অই যায়গই? যেমন অজাতশত্রুত্তুন ধর্মজ্ঞান লাভ গরিবার হেতু আছিল, কিন্তু ওই দেবদত্তর সান্নিধ্যে ফাইনে কি অই গিয়ে? ধর্মজ্ঞান লাভ গরিবার হেতুগুন নষ্ট অই গিয়ে গই। তইলে আঁরা অষ্ট অক্ষর লই দে আর বিশেষ কিছু ন কই না, কারণ এহন আঁরাত্তুন তো শেষ গরন ফরিবো, কেন অলরেডি এহন 6টা বাজি গিয়ে গই। কয়টা বাজি গিয়ে গই? 6টা বাজি গিয়ে গই, কেন? তইলে আঁরা ইগুন অল্প অল্প গরিনে হই দি, ইগুন এনে বেশিক্ষণ ব্যাখ্যা ন গইল্লে অনারা বুঝি যাইবান গই, ইগুন অল্প গরিনে হই দি। যেন অষ্ট লোক ধর্ম, অষ্ট লোক ধর্ম মানি এই লোক সমাজত যিউন দিনে বিচলিত অয়, যিউন দিনে কি অয় হনা? বিচলিত অয়, কম্পিত অয়, তারে হয় দে অষ্ট লোক ধর্ম। এই বিচলিত অয় দে ইয়ানগান অইলদে ধর্মতা আষ্টয়ান। হয়ান ধর্মতা হনা? আষ্টয়ান। ইউনরে হয় দে অষ্ট লোক ধর্ম। এই প্রশ্নগান গইজ্জে দে আঁরার হনে? বনফুল বড়ুয়া, বনফুল না? বনফুল বড়ুয়া এই প্রশ্নগান গইজ্জে। তইলে অষ্ট লোক ধর্ম হারে হয়, কেনগরি কম্পিত অয়, এই বিষয়গান একটু গরি হই দি। মেত্তাবংশ ভান্তে মাঝে মাঝে অনারারে হই দি ন না, হদে মূর্খ মাইনষে, অজ্ঞানী মাইনষে অনারারে নিন্দা গইল্লেও হানত ন লইবেন, প্রশংসা গইল্লেও কি ন লইবেন হই দি, হানত ন লইবেন। এরকম মাঝে মাঝে দেশনা দিনে ন দে, এই কিল্লাই হই দি, ওই অষ্ট লোক ধর্মে কম্পিত ন অইবাল্লাই। সেই অষ্ট লোক ধর্ম ইউন কি কি? উগ্গো অইলদে সুখ দুখ, সুখ কি হনা? দুখ, সুখ দুখ, নিন্দা প্রশংসা, লাভ অলাভ, যশ অযশ, এই অইলদে অষ্ট লোক ধর্ম। আষ্টয়ান অইয়ে ন মই, নাকি সাতটান অইয়ে দে? সাতটান অইয়ে না নয়ান অইয়ে দে? আষ্টয়ান অইয়ে দে, কেন? এই আষ্টয়ান। তইলে এহন লাভ অলাভ কেন না? প্রথমে সুখ দুখ হই দি ন, সুখ দুখ, সুখ দুখ। বউত কিয়ে এক্কেবারে হনো হারণে দুঃখত মইধ্যে ফইল্লি, এক্কেবারে বিচলিত অই যায়গই, ভাঙি ফরি যায়গই, অয় না নয়? অবু কেন অবু দে, কি গইজ্জুম দে, কি ন গইজ্জুম দে, এরকম উদ্বিগ্ন অই যায়গই। কি অই যায়গই? উদ্বিগ্ন অই যায়গই। কিন্তু যারা জ্ঞানী, ইতারা দুঃখত মইধ্যে ফইল্লিও চিত্তরে কম্পিত ন গরে, আবার সুখত ফইল্লিও বউত কিয়ে এক্কেবারে এমন খুশিতে, মানে, হনো মিক্কাদি যেন হনো এক্কান ইস্যু ফাইলি, মানে, হনো এক্কান খুশির খবর শুনিলি, বা হনো কিয়ে যদি কিনি ফাম মারি, কি, ফাম মারিনে প্রশংসা গইল্লে রি, ফাম মারিনে কি গইল্লে হনা? প্রশংসা গইল্লে, বউত কিয়ে খুশি অয় না নয়? বউত দায়ক দায়িকাও আছে দে ন, এরকম খুশি অয় দে, ফাম মারিনে দেশনা দিলে, যেমন ধরন উপাসকর ঘরত গেলাম, ইতারার মইধ্যে যদি যাইনে যদি দেশনা দিগই, আজিয়ে উপাসকে এই ইয়ান গইজ্জে দে, এরকম বিশাখার দিক্কেন, এক্কেরে অনাথপিণ্ডিক শ্রেষ্ঠীর দিক্কেন, কিন্তু এনগরি হইলে ইবা ফুলি বই থাইবো দে ন, অয় না নয়? কিন্তু যারা জ্ঞানী, ইতারা কিন্তু এইরকম ন ফুলে দেরি। কিন্তু এরকম বউত দায়ক দায়িকাও আছে, আবার এরকম বউত ভান্তিও কি আছে, আছে না নাই? বউত ভান্তি অকলও আছে দে, এরকম শুনি দেরি। হদে আঁই গেলি আঁরে ক্রেস্ট দন ফরিবো, আঁই গেলি আঁরে এই উপাধি ইউন কি হনা লেখি দন ফরিবো, আঁরে অমুক সংগঠনর সভাপতি বা অমুক সেক্রেটারি ইউন যদি আঁরে লেখি ন দে, আঁই ফাঙর মইধ্যে কি হনা ন যাইয়ুম। এরকম গরিও বলে বর্তমান বউত ভান্তি অকলও এরকম বলে ভিতইজ্জে বলে ওই ফোন গরি গরি হয়, আঁরে এই টাইটেল ইউন লেখি দন ফরিবো, এন গরিনে আঁরে গেলে ক্রেস্ট দন ফরিবো, এরকম এমনকি বউতকে বলে ভিতইজ্জে টিঁয়াও দে দে কি ওই তারে কি দিবাল্লাই হনা, ক্রেস্ট দিবাল্লাই, এন কার্ড দিবাল্লাই। এই গুন অইলদে এই অষ্টলোক ধর্মে কম্পিত অদ্দে রি। অষ্টলোক ধর্মে কি অদ্দে হনা? কম্পিত অদ্দে। কিন্তু বুদ্ধ কম্পিত অইবাল্লাই কি হনা? মানা গইজ্জে দে। কম্পিত অইবাল্লাই কি গইজ্জে দে হনা? মানা গইজ্জে। আঁরারেও মাঝে মাঝে হয়তো, হদে ভান্তে অমুক ভান্তেরে তো ফাং গইজ্জে দি, এডে তো হদে টাইটেল ইউন হদে ইবা নিজে লেখি দিয়ে, ইবা কি হনা? হদে অনার কিতা, আঁরা তো মেত্তাবংশ ভিক্ষু লেখিলে অই যাইবো গই। মেত্তাবংশ কি অইলে হনা? ভিক্ষু লেখিলে অইবো, এডে আর কিছু টাইটেল ন লাগিবো। হদে ভান্তে অনে এতিক্কেন বই টই লেইক্কন দে, ইউন লেখি দিলি কেন? তো তা হদে, ভিক্ষু অইলে, ভিক্ষু শব্দর অর্থ যদি জানে দে অয়, খাঁটি ভাবে, ইবাত্তুন আর অইন্য হনো এতিক্কেন উপাধি ইউন কি হনা ন লাগিবো। তো এই অইলদে, ইউন অইলদে জ্ঞানীর কাজ, ইয়ান অইলদে কিয়র কাজ হনা? জ্ঞানীর কাজ। তো এই অনারাও এই সুখ দুখ ইউন লইনে কি ন অইবেন দে, বিচলিত ন অইবেন দেরি। হনকিয়া সুখত ফইল্লেও বিচলিত ন অইবেন, দুঃখত ফইল্লেও বিচলিত ন অইবেন, সুখ দুঃখ। তারপর অইলদে নিন্দা প্রশংসা। কেউ যদি নিন্দা গইল্লেও অনারা বিচলিত ন অইবেন, আবার নিন্দা প্রশংসা, প্রশংসা গইল্লেও কি ন অইবেন দেহো না, বিচলিত ন অইবান। তারপর অইলদে সুখ দুঃখ নিন্দা প্রশংসা, যশ, লাভ অলাভ, হ্যাঁ, লাভ অলাভ। তো লাভ অলাভ মানে বউত কিয়াত্তুন এক্কিনি কিছু উন্নতি অইলে, এক্কেবারে ব্যবসা ফাতি গইল্লে বা চাকরি গইল্লে, এক্কেবারে বেতন বোনাস ফাইলে খুশি অয়, অয় না ন অয়? এনগরি খুশি অনর তো দরহার নাই, কিল্লাই দরহার নাই? অনে স্বাভাবিক নিয়মে চাকরি গইজ্জন, মাস শেষে এনেও ফাইবেন, অয় না ন অয়? ব্যবসা এক্কান গইল্লে, লাভ গরিবল্লা যেত্তে ব্যবসা গইজ্জন তইলে তো ফাইবেন। তবে ব্যবসা গইল্লেও মাঝে মাঝে যে সব সময় হনো ব্যবসার মধ্যে কি অনা, লাভ অইবো বুলি হনো কি নাই, হতা নাই। তো এইরকম লাভ অলাভর মধ্যে বিচলিত ন অইবেন দেরি কেনে। তারপর অইলদে যশ অযশ, যশ অযশ মানে মান সম্মান, অয় না ন অয়? ইউন মাঝে মাঝে যশ কিয়াতে বাড়ি যারগই, আবার মাঝে মাঝে যশ কিয়াতে কি অনা, হমি যারগই। এইউন লইনে বিচলিত ন অইবেন দেরি। ইউনরে লোকধর্ম হইয়্যে দে কিল্লাই, কারণ সাধারণ লোকর ভিতরে থাকিলে এই আষ্টুয়ান বিষয় লইনে মানুষে কম্পিত অয়, ইউন সাধারণ মানুষর স্বভাব। ইউন গুন অইলদে কিয়র স্বভাব হনা? সাধারণ মানুষর স্বভাব। কিন্তু বুদ্ধ হদ্দে এই সাধারণ মানুষর স্বভাব ইউনত্তুন বিচলিত ন অইনে বেক্কুনে স্থির থাকিবেল্লাই, অকম্পিত থাকিবেল্লাই। সেই অকম্পিত থাকিবেল্লাই উপদেশ ইয়ান এক্কেবারে আঁরার ধর্মপদত কি আছে? গাঁথা আছে। এক্কেবারে ধর্মপদর মধ্যে এডে 2600 বর্গর ভিতরে প্রথম বর্গ যমক বর্গর মধ্যে এই মানে অষ্টলোক ধর্ম কম্পিত ন অইবেল্লাই গাঁথা আছে। আরো আছে দে হডে মঙ্গল সূত্রর মধ্যে, "ফুত্থাস্সা লোকাধাম্মেহি চিত্তাং ইয়াস্সা না কম্পাতি।" মানে অনারা অষ্টলোক ধর্মর ভিতর দিনে চিত্তরে অকম্পিত থাইবেন দে, মানে কম্পিত ন গরিবেন দেরি। তো অকম্পিত থাইবেল্লাই এই সুখ, লাভ, অলাভ, যশ, অযশ, নিন্দা, প্রশংসা, কি? প্রথম অইতে হই, প্রথম অইতে সুখ, দুঃখ, নিন্দা, প্রশংসা, লাভ, অলাভ, যশ, কি অযশ। ইউন দিনে অনারা কি ন অইবেন? বিচলিত ন অইবেন। তবে ইউন বিচলিত ন অইবার উপায় কেন অইলদে, অনারা যদি ওই ভাবনার ভিতরে উপেক্ষা ভাবনা যদি গরন, কি ভাবনা গইল্লে হনা? উপেক্ষা ভাবনা গইল্লে এই অষ্টলোক ধর্ম বিচলিত ন অইবো দেরি। তো অনারা এই বিচলিত ন অইবেন। কেউ যদি পুণ্য হাজ গইল্লেও, প্রশংসা গইল্লেও খুশি ন অইবেন। আবার কেউ যদি হনো কারণে যদি নিন্দা গরে, ইন লইও কি ন অইবেন হনা? বিচলিত ন অইবেন। কারণ সাধারণ মানুষ অইলদে 1 টিঁয়া দিলে গারে, 2 টিঁয়া দিলে কি হনা? আঁরে। তো সে কারণে যাইনে ইউন লইনে বিচলিত ন অইবেন দেরি। যারা প্রকৃত জ্ঞানী, ইতারা কিন্তু এই ইউন দিনে কি নয়? বিচলিত নয়। আর যারা বিচলিত নয়, ইতারাই নির্বাণ অইত ফারে দে। ইতারাই কি অইত ফারে দে না? নির্বাণ অইত ফারে দে। এই উঙ্গুন কিন্তু অকম্পিত থাইত ফারে দে বউত শক্ত মনর মানুষ লাইবো এবং বউত উচ্চতর জ্ঞানর অধিকারী অইলে চিত্তগতভাবে, এডে মুখুদি দেশনা গইল্লেও ন অইবো, অয় না ন অয়? ইবা ভালা ভালা ধর্ম হতা হর, এন্দি নিজর তলাহানা অইলেও কি হনা ন অইবো। মানে মাইনষরে ফেন ফরাই দের, নিজর ফেন কি অই যারগই দে হনা, কুঁয়াই যারগই দে, এরকম অইলেও ইউন দিও ন অইবো দেরি। তো সে কারণে যাইনে এক্কেবারে এরকম জ্ঞানী পণ্ডিত অইলে ইতারা এই ইউন দিনে বিচলিত নয় এরি। অনারাও অবিচলিত থাকিবেল্লাই চেষ্টা গরিবেন। অবিচলিত থাইত ফাইল্লে ইতারারে হয় দে মার্গলাভী, ইতারাই একমাত্র অরহত অইবার উপযুক্ত। অরহত অইবার কি হনা? উপযুক্ত। তইলে অনারা অরহত অইবার উপযুক্ত অই উডিবেন দেরি। তইলে আঁরাত্তুন দুইয়ান সাবজেক্ট গিয়ে গই, আরেক্কান মাত্র বাকি আছে। আঁরার ওই ছোড উপাসক ইবারে কেন? ছোড, তোঁয়ার নাম্মান কি হইয়ো দে? তোঁয়ারা হই দো কিনি? হ্যাঁ? মুগ্ধ। হ্যাঁ, আরেক্কান আছে তো? শ্রেয়াস বড়ুয়া। শ্রেয়াস বড়ুয়া, মুগ্ধ। ইতারা প্রায় সময় এই বিহারত আইয়্যে, ধর্ম ফ্রাইডে স্কুলত আইয়্যে, এই প্রায় সময় আবার আঁর এঙ্গে এক্কেরে রুমত যাইনে দেখা গরে গই, তারা আরেক ভাই আছে তো, ওই তো ইবে কিনি লম্বা, ইবে কিনি বাইট্টা এদিকে ন, দোনোজনে লম্বা বাইট্টা এদিকে ন, ছোড বড় দে লম্বা বাইট্টা দে এদিকে ন। তো ইতারা প্রায় সময় বিহারর মধ্যে আইয়্যে এবং এর মধ্যে এই রুমত যাইও কিন্তু এই নয় যে এডে প্রশ্ন গরের বুলি হনো হতা নয়, ইতারা রুমত যাইও কিন্তু মাঝে মাঝে আঁত্তুন কি ধর্ম হতা কি গরে, জিজ্ঞাসা আদি গরে, প্রশ্ন আদি গরে। তো ইউর মধ্যে যিয়ান প্রশ্ন গইজ্জে, এখন অষ্টশীল লইনে ট্রফি কিল্লাই হাইত ফারে। ইয়ান কইয়্যে দে না, ট্রফি কিল্লাই হাইত ফারে এই বিষয়গান। আসলে মূলত টপিকান অইলদে অনারাত্তুন এহন মহাবর্গর মইধ্যে আছে দে কিন্তু তিলর তেল হাইত্তারে দে, তিলর কি হাইত্তারে দে হঅনা? তেল হাইত্তারে দে। তো এহন তো বেশিরভাগ ক্ষেত্রে ওই তিলর তেল ন হাইনে, একবারে তেলি সহ কি হঅনা? হাই ফেলায়, এখানে তেলি সহ হাই ফেলায়। তবে মূলত অইলদে আসলে মূলত মহাবর্গর মইধ্যে যেভাবে আছে, মহাবর্গর মইধ্যে উল্লেখ আছে দে, এডে ওই গইস্যার তেল, তিলর তেল হাইত্তারে দে, তিলর কি হাইত্তারে দে হঅনা? তেল। তিলর তেল হাইতে অইলে অনারাত্তুন কি গরন ফরিবো? ইউনরে ফিষি, ইউনরে কি গরন ফরিবো হঅনা? ফিষি তেল বাইর গরি এই তেল ইউন হাইত্তারিবো দে। অথবা ব্লেন্ডারর মইধ্যে দি এত্তুন তেল বাইর গরি ওই তিলর তেল ইউন হাইত্তারিবো দে, এরি তেলি নয় এরি। তবে উগ্গা বিষয় আছে, এই তবেগান একটু গরি আঁই হইর, তবে ওই ষষ্ঠ সংগীতি কারক, মানে যিয়ান ষষ্ঠ সংগীতি অইয়্যে, যিয়ান বার্মার মইধ্যে এরি ষষ্ঠ সংগীতি অইয়্যে, সেই ষষ্ঠ সংগীতির মইধ্যে নাকি ইয়ানগান অনুমোদন গইজ্যে, মানে গইস্যার তেলিও কি হঅনা হাইত ফারিবো। তবে ইয়ান আঁই এনে ওই অইন্য উগ্গা ভান্তেত্তুন শুইন্নি দি, কিন্তু আঁই কিন্তু ওই মহাবর্গর মইধ্যে ন ফাই, হডে ন ফাই হঅনা, মহাবর্গর মইধ্যে ন ফাই, অনারারে আঁই দোনোয়ান হই দিদ্দে এরি, অনা নয়। কিন্তু বৌদ্ধ মত অইলদে তিলর তেল হাইত্তারে দে, তিলর কি হাইত্তারে দে হঅনা। এতে আবার যদি আঁই অদে অদে হাইত্তারে বুলি হইলে, ইতারা মাইনষে এহন তো আর বেকুব নাই, মাইনষে আর কি নাই হঅনা, বেকুব নাই, মাইনষে বই ফরে না ন ফরে, ত্রিপিটক ফরিবো এত্তা, আঁর দেশনা ইউন আবার ইউটিউবত থাইবো, আবার হডে থাইবো হঅনা, ফেসবুকর মইধ্যে থাইবো, আঁরে ধরিবো না ন ধরিবো? তো সে কারণে যাইনে আঁই তো আর বেশকম গরি না কি দেশনা দিত ন ফাইজ্জুম, অদে অদে হই দিয়ুম, অনা নয়, অদে অদে হই দঅন ফরে। ইয়ানগানো ওই মহাবর্গর মইধ্যে আছে একবারে তিলর তেল হাইত্তারে, মানে তিলর তৈল, তৈল মানে তো বুইজ্জুন তেল এরি, হ্যাঁ, ফুরান্তি আমলর মইধ্যে তেলরে তৈল লেইখতো দে এরি। তো এহন আবার আরেকজন ভান্তেত্তুন শুইন্নি দি, এনে ভান্তিও আঁর বড়, ভান্তিও কি হঅনা, আঁর বড়, ইবা মানে চিটাং উজু থাকে এরি, চিটাং উজু থাকে, আঁই নাম ন হইর এরি, এনে ভান্তিওত্তুন শুইন্নি দি, ওই ষষ্ঠ সংগীতি কারকত, ষষ্ঠ সংগীতির মইধ্যে নাকি তিলর তেল, মানে গইস্যার তেল ইবা কি হাইত্তারিবো অনুমোদন গইজ্যে এরি। তবে আঁই ভান্তেত্তুন শুইন্নি, ইয়ানগান হন ভান্তেত্তুন আবার এনে, মানে এক কথায় ধরো না, রাউজান, রাঙ্গুনিয়া অইতে, চিটাং অইতে এক্কে বসবাস গরে দে এরি ধরো না, হ্যাঁ, এক্কে বসবাস গরে দে এরকম ভান্তেত্তুন শুইন্নি ওই ষষ্ঠ সংগীতির মইধ্যে অনুমোদন গইজ্যে। তবে ওই ত্রিপিটকর মইধ্যে আঁই কি ন ফাই এরি কেনে, ইয়ানগান হই দিদ্দে এরি কেনে, ইয়ানগান, উপাসক বুইজ্জো না? হ্যাঁ, শ্রেয়ান, তইলে এহন অনারা বুঝিবান দের সিদ্ধান্ত হন্নান গরিবান ইয়ান অনারার উঅর নির্ভর গরিবো দের কেনে, আঁই দোনোয়ান হই দির। ইয়ানগান হইনে আজিয়া আঁরা শেষর দিকে যাইয়ুম, আঁরা শেষর দিকে যাইয়ুম, কারণ বউতক্ষণ অইয়্যে, বউতক্ষণ ধরি ধর্ম এতক্ষণ ফইয্যন্ত যিউন দি, হনো কিয়ারে হিট গরিবার লাইও ন, হনো কিয়ারে অবজ্ঞা তুচ্ছ তাচ্ছিল্য গরিবার লাইও নয়, আবার হনো কিয়ারে উচলে তুলিবার লাইও নয়। এই উঙ্গুন দি দি বেক্কুনর ধর্ম জ্ঞান, ধর্ম চক্ষু, ধর্মবোধ উৎপন্ন অইবার লাই এই ধর্ম দেশনা ইউন দি অনারা ইউন কি এত্তুন ধর্ম বীজ, ধর্ম আহরণ গরিনে বেক্কুনে ধর্ম জ্ঞান, ধর্ম চক্ষু, ধর্মবোধ উৎপন্ন অউক, এই এঙ্গান আশা ব্যক্ত গরির। এবং অনারাও এই বিহারর মইধ্যে সবসময় আইবেন। এই বিহার আজিয়া এদ্দুরর মইধ্যে ফরি আছে দে, ভবিষ্যতে কিন্তু আরো বউত বড় অইবো। এই গোড়ার মইধ্যে যদি অনারা অবদান রাখন, এই গোড়ার অবদান ইয়ান কিন্তু এক্কেবারে, অনারার অবদান ইয়ান এক্কেবারে মেইন অবদান হিসাবে থাইবো দে। কিল্লাই? কারণ উগ্গা হতা আছে দে, মেইন গোড়া দি যদি আঁরা ঠিকভাবে ফানি ঢালি ন ফারি, গাছ ইবা কি অইতো ন হনা? বড় অইতো নয়। তো সেই কারণে যাইনে এহন অইলো দে এই বিহার উডন্তি, সামনে আরো বহুতল বিশিষ্ট এই বিহার নির্মিত অইবো এবং এডে আরো বহু ভিক্ষু শ্রমণ যাতে বসবাস গরিত্তারে হনো অভাব অনটন, কারণ বুদ্ধ হইয়্যে দে, পরম পূজ্য বনভান্তেও হয়, যিউন মইধ্যে হদে, মানে চারি প্রত্যয়র কি নয়, সুযোগ সুবিধা ন থাকে, দায়ক দায়িকা অজ্ঞানী, ধর্ম সম্পর্কে জানিবার লাই কি ন থাকে, আগ্রহ ন থাকে, অধার্মিক, এত্তুন এডে ন থাকিবার লাই হইয়্যে এরকম। তো সে কারণে যাইনে অনারা আরো উত্তমত্তুন উত্তম অইবেন, আরো শ্রেষ্ঠত্তুন কি হনা, শ্রেষ্ঠ না বলে আঁরা বউত গরিত্ত, এই বউত গরিত্ত এদ্দুর হইনে স্টপ ন থাকিবেন। কিল্লাই ন থাকিবেন? অনারাত্তুন মনত রাখন ফরিবো দে, আঁরার গরনি শেষ অইবো দে হঁত্তে, যেত্তে এক্কেবারে অরহত অই যাইয়ুম গই, যেত্তে কি অই যাইয়ুম গই হনা, অরহত অই যাইয়ুম গই, এত্তে আঁরার গরনি কি অই যাইবো গই দে হনা, শেষ অইবো দে। তো সে কারণে যাইনে অনারা আগেও যদি অংশগ্রহণ গরি থাকন, এডে জমি ক্রয়র মইধ্যে, ভূমি ক্রয়র মইধ্যে, এহন সামনে আরো বিল্ডিং আদি অইবো, এডেও আবার কি গরিবেন? অংশগ্রহণ গরিবান। এবং এডে আরো হন্দি কি লাগের, কি ন লাগের, বিহারর মইধ্যে ইউন তথ্য তালাশ লইবান। ওই ফথম আরম্ভর মইধ্যে অনারারে হই দিল না, বনবিহারর মইধ্যে বউত ডিক্কেন মানুষ যায়। কেউ যায়দে এক জোড়া বাত্তি জ্বলাইবার লাই, কেউ যায়দে বনভান্তেরে চাইবার লাই, আবার কেউ যায়দে বনভান্তেরে এক্কেবারে হন চিবর ফরে, হন চেয়ারত বইয়ে, হন কিরকম হাডর মইধ্যে, কি হন, মানে, হুইল চেয়ার ব্যবহার গরে, বেক্কুন তথ্য তালাশ লয় দে না। তো এডে ফুদগলর মইধ্যে ভাগ আছে না নাই? ইয়ো ঠিক অনারাও এডে বিহারত আইয়ন, অনারাও এরকম ওই এক্কেবারে ওই উন্নত ইয়ান অইবার লাই কি গরিবান দে হনা? চেষ্টা গরিবান দেরি। তই অনারাও বেক্কুনর ধর্ম জ্ঞান, ধর্মচক্ষু, ধর্ম বোধ উৎপন্ন অউক, এই আশা ব্যক্ত গরি বেক্কুনে বুকে আনো সাহস, মনে আনো কি বল, নির্বাণ পথে সবাই। ইবা শুধু এডে বুলি হনো হতা নয়, মেত্তা বংশ ভান্তে যেডে যায় না কেন, যদি বুলি ন যাই অথবা সময়র হনো কি ন থাকে, ঘাটতি ন থাকে, খামক্কাই এই হতা ইয়ান হইনে শেষ গরি দিদি। কিল্লাই? মনর মইধ্যে আলাদা এক্কান পাওয়ার লইনে যাতে আঁরা, আর বুদ্ধ হইয়ে দে, উঠো, জাগ্রত হও, উঠো কি হনা, জাগ্রত হও, ধর্মরে উত্তমভাবে আচরণ করো। এই ধর্ম দেশনা শুনিও কিন্তু রাজা শুদ্ধোদনে কি অই গিয়ে দে, স্রোতাপত্তি ফলে প্রতিষ্ঠিত অইয়ে দে। পরবর্তীতে আর উগ্গা গাথা হইয়ে, ইবা তো হইয়ে দে, উঠো হদে, উদ্যোগ ল, ধর্ম আচরণ গরিবার লাই, মানে আলস্য অই ন থাইক্কো। এই গাথা ইবা হইয়র এডে শুদ্ধোদন রাজা সকৃদাগামী ফল লাভ গইজ্জে, আবার এর মইধ্যে মহাপ্রজাপতি গৌতমী স্রোতাপত্তি ফলে কি অই গিয়ে গই? প্রতিষ্ঠিত অই গিয়ে গই। এই গাথা ইউনো কিন্তু ধর্মপদর মইধ্যে আছে। তো অনারা ধর্মপদ ইবা যদি স্টাডি গরর, বেক্কুনে এক্কেবারে বালাগান। তো এতল্লাই বেক্কুনরে হইদ্দি, ওই গাথা ইবা হইনে শেষ গরি দেরি। শেষ গরি দিবার আগদি আবারও বুদ্ধরে বন্দনা, পরম পূজ্য বনভান্তেরে বন্দনা, এবং আঁরার যে এই বিহারর মইধ্যে বইনে যার নামর উঅর ভিত্তি গরিনে এই বিহার প্রতিষ্ঠিত অইয়ে, এবং পরম শ্রদ্ধেয় আঁরার জিনালংকার ভান্তে, যেই ভান্তের নীতি আদর্শ লইনে এই মাথার মইধ্যে, স্মৃতির মইধ্যে রাখিনে, যার নীতি আদর্শ মাথার মইধ্যে রাখিনে, শ্রদ্ধা সম্মান গরিনে, গুরুর প্রতি শ্রদ্ধা সম্মান গরিনে এই বিহার প্রতিষ্ঠিত অইয়ে ভান্তের উদ্দেশ্য। ভান্তে আবার শুধু জিনালংকার ভান্তের গুরু নয়, এক্কেবারে আঁরার পরম পূজ্য বনভান্তেরও কি কর্মবাচা আচার্য, মানে গেইনগুরু হয় দেরি। ইবারে আঁরা চিটাইঙ্গা দি হইলে কি গুরু? গেইনগুরু হয় দেরি। এই আঁরার অরিন্দম ভান্তের প্রতিও বন্দনা এবং আঁরার ভান্তে যেয়ন অক্লান্ত পরিশ্রম গরের, ইয়ানগান শুধু যিয়ুন ভিতইজ্জে গরের, ইয়ুন তো অনারা ন দেহন, অনে নয়, যিয়ুন আঁরা বাইদ্দি দেখিদ্দি, ইয়ুনগুনো দেখিলিও এক্কেবারে কিরকম গরি উডে, অনে নয়, ভান্তের অবদান ইয়ুন এক্কেবারে অস্বীকার গরিবার মতন কি নাই, সুযোগ নাই। আঁরার সেই পরম শ্রদ্ধেয় জিনালংকার ভান্তের প্রতিও বন্দনা নিবেদন গরির এবং আঁরার ইয়ুন মইধ্যে আঁরার জ্ঞানালংকার ভান্তে এত পরিশ্রম গরিনে এক্কেবারে দিন রাইত ঘুম ন যাইনে অনারারে যে সময় দের, গাথা পাঠ গরাই দের এবং ভাবনার মইধ্যে নিয়োজিত রাখের, আবার ইয়ুত্তুন তেমন একটা ন যাইও, যাতে অনারা উচ্ছৃঙ্খল নন। অনেক সময় দেহা যায় দে মা বাপ ন থাইলে ফোয়াছা এক্কিনি কি অই যায় গই? এলোমেলো অই যায় গই। তো ইবা যাতে অনারাও আবার এলোমেলো ন অইবার লাই সব সময় ঘুরি ফিরি, ঘুরি ফিরি, চেয়ারত ঘুরি ফিরি কি হনা, চেয়ারত এক্কিনি হয়তো বইতে রইতে, বউতক্ষণ বইতে রইতে কেয়ার টেয়ার শুলাইলে হয়তো এক্কিনি এক্কে এক্কে ঘুরি আইয়ে দেরি, অয় না নয়? কিন্তু তারপরেও ঘুরি ফিরি এই চেয়ারর মইধ্যে অনারারে এই ধর্ম জ্ঞান, ধর্মচক্ষু, ধর্মবোধ উৎপন্ন গরি দিবার লাই, শৃঙ্খলাবদ্ধ জীবন যাপন গরিবার লাই অক্লান্ত পরিশ্রম গরিনে এই যে বিহারর মইধ্যে এই অধ্যক্ষ হিসাবে আছে আঁরার জ্ঞানালংকার ভান্তে। তো জ্ঞানালংকার ভান্তে এবং আরো তার সহযোগী হিসাবে এর মইধ্যে তিষ্যালংকার ভান্তে মহোদয়, প্রজ্ঞালোক ভান্তে মহোদয়, আরো এর মইধ্যে আরেকজন শ্রমণ, ইবায়ও হষ্ট গরিনে যারা অনলাইনর মইধ্যে কি, অনলাইনর মইধ্যে যারা ধর্ম হতা শুনের, ইতারার লাইও আবার ইতারার প্রতিও দৃষ্টি রাখিনে এক্কেবারে ওই লাইভগান সঞ্চালনা গরের এদিকেনে আঁরার শ্রমণ, সংঘপ্রিয় শ্রমণ মহোদয় এবং অনারা সহ বেক্কুনর উদ্দেশ্যে আঁই পুণ্য দান গরির, বেক্কুনে হইয়ুম, ইয়ান হইনে শেষ গইজ্জুম দে, হন্নান হইয়ুম দে, বুকে আনো, তইলে বেক্কুনে একসাথে হই কেনে, বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। হন পথে এগিয়ে যাইবান দে? নির্বাণ পথে। ইয়ান হইনে নির্বাণ শান্তি কামনা গরিনে আঁর ধর্ম দেশনা ইতেই সমাপ্ত গইল্লাম। পরম শ্রদ্ধা।